เมื่อมั่งมีมิตรมากมายหมายมองมา เมื่อไม่มีมิตรมองเหมือนหมูหมา เมื่อมอดม้วยมรณา แม้นหมูหมาไม่มามอง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการเนาะ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญ คนดีหมู่เฮาเจ้าข้าตังหลายเนาะ ตี้อยู่กั๋นตังบ้านตังจอง ตังหอตังเฮือน ต๋อนบ่ายมาแล้วก็มาฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อหื้อว่ารายก๋านสารธรรมยามแลง สารธรรมยามบ่าย ซึ่งเป๋นบ่ายวันจันทร์ก็เป๋นภาระหน้าตี้ของต๋นตั๋วแห่งอาตมาภาพเก่ากับผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ก็มาดำเนินรายก๋านเน่อ มานั่งอู้นั่งจ๋า มานั่งอู้นั่งจ๋า สนทนากับป้อออกศรัทธาญาติโยมตังหลาย วันนี้ก็ฮู้สึกว่าจะยังแควนบองจ้า เมื่อคืนแล้วนี่ฝนตกลงมา จุ่มเน่อเย็นใจ๋กั๋นไปเนาะ แต่ตี้บนดอยน้อยนี่ก็ปอสมควรเน่อ ฝนตกเมื่อคืนแล้วนี่ก็ตึงบ่ใค่ได้ยินถี่นอนในโฮงโลงเนาะ มันตึ๊ดกระจกหมดก็สีว่ามันหนักไว้ ลุกมาเจ้า โอ้ เป๋นว่าขี้โคลนหนักขนาด เจ้ากวาดย่ำแล้วเต๊อะ มันลุ่มหน่อยนะ ใบไม้ใบตอกมันก็ลุ่ม มันก็ตกลงมากวาดกั๋น ซึ่งก็ตกหนักปอสมควรเนาะ คงจะหลายพื้นที่ก็แหเนาะ ฝนตกลงมาก็จุ่มเน่อ เย็นอกเย็นใจ๋ เย็นหยาดเย็นฝน แล้วก็เย็นใจ๋ แต่บางตี้บางแห่งนี่ก็ได้ข่าวว่าโดนวาตภัยไว้นะ เขตตังตำบลตาตุ่มพ่องก้าอี้เนาะ ตังหลายตี้ตี้มันมาเป๋นหอมนะ อันลุ่มเนี่ย มันได้กังขาไว้ มันจะมาเป๋นหอม เหมือนกับลุ่มโงงจ๊างนะ ศรัทธาเฮาไปผ่อตางอันในคลิปในออก ในคลิปในต่างประเทศปู้นนะ มันลุ่มปานกิ้วนะเนาะ ศรัทธา มันมน เพราะว่าลุ่มโงงจ๊างมันใหญ่นะ แล้วก็มันปัดปาเอาบ้านจองหอเฮือนหลังคาปิวหมดกะ ก็ไม่ใหญ่ไม่โหลงนี่มันถลก ลกออกมาเป๋นนั่นเก้าเป๋นเก้า แฮงนักแก่เน่อเนาะ แต่ตังเฮานี่ก็บ่เดือดร้อนถึงขนาดนั้น ฉะนั้นวันนี้ก็ยามแลงก็มาปบมาปะกั๋นในวันจันทร์เนาะ วันนี้มาปะกั๋นก็ตรงกับวันจันทร์ตี้ 28 เน่อวันนี้นะ วันนี้คณะสงฆ์อำเภอดอยหล่อเปิ้นไปจุไปจำกั๋น เจริญพระพุทธมนต์ สวดมนต์ เฉลิมพระเกียรติกั๋นตี้วัดม่อนห้วยแก้ว ตี้วัดอาจารย์สมหวังกั๋น ก็ไปสวดมนต์กั๋นเนาะ วันนี้ฮู้สึกว่าซุ่มเสียงบ่ค่อยดีเน่อ ศรัทธา กะแอมกะไอไปพ่องก็สุมาอภัยตวยเน่อ ขออันเอิ้นเอ่ยไปตังสถานีวิทยุเนาะ ขอบคุณเน่อ สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะส่งเวลาตั้งแต่ 15 ถึง 17 นาฬิกา คือบ่าย 3 โมงถึง 5 โมง ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ตังเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นมากโป่งหลวงหลายเนาะ ตังเมืองฝางเนี่ยแหล่งเศรษฐกิจดีเปิ้น ขอบคุณตังสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ คลื่นใหญ่คลื่นหลวง เฮาฟังครอบคลุมกั๋นหมดนี่ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง เขลางนครนะ ก็ FM 106.50 เมกะเฮิรตซ์เน่อ แล้วก็ขอบคุณคลื่นใหม่ของเฮา สถานีวิทยุวัดหนองก๋าย อำเภอแม่แตงเน่อ ก็อันนี้เปิ้นลิงก์สัญญาณไป สู่ตันผู้ฟังเนาะ ตี้อยู่ตังบ้านตังจองตังหอตังเฮือน ก็ฟังรายการนี้กั๋นต่อไป ภาคตอนบ่ายตอนแลงนี้ก็คุณฟังก็จะหมอกปอฮ้ายปอดี เพราะว่าเปิ้นก็ไปเซาะเบ้หาเงินกั๋นหากิ๋นกั๋นไปเนาะ ศรัทธาญาติโยม ตี้เปิ้นฟังก็มี สว อย่างเฮาต้านตังหลายเนี่ยเนาะ ก็ฟังกั๋นไป ได้ไปไหนก็ฟัง ปองก็เยียะก๋านบ่าลอบตอบแต๊บไปนะ แล้วก็ฟังรายการไป หรือว่าไปเยียะก๋านตังนอกโฮ่นอกเฮือน เก็บผักหักหน่อก็เอาวิทยุตวยไปฟังไปก็บ่ว่ากั๋นนะ ศรัทธา ฉะนั้นก็ฝนตกมาก็ยินอกยินใจ๋กั๋นไปแล้ว ศรัทธาญาติโยมตังหลาย ในตอนนี้ตุ๊ลุงก็จะน้อมนำเอาตังหนังสือนวโกวาทมาว่าสักเรื่องสองเรื่อง เปื้อเป๋นก๋านตี้ว่าย้อมจิตย้อมใจ๋เนาะ ในธรรมะเสนอ นำเสนอหื้อศรัทธาได้ฟังกั๋น อันนี้เป๋นธรรมของฆราวาสญาติโยมเนาะ นะ เอาไปใจ๊ไปสอย หรือว่าจะเป๋นกู้ผัวโตเมียก็ดี อยู่ตวยกั๋นนี่ก็ถ้ามีสัจธรรมกำ ฆราวาสธรรมสี่อย่างนี่นะ โธ่ อยู่กั๋นตลอดรอดฝั่งแน่นอนเนาะ ก็จะมีอยู่สี่อย่างเด้อ ฆราวาสธรรมนี่นะ ในธรรมเมืองเปิ้นก็มีหรอก ฆราวาสธรรมสี่นี่นะ อันนี้มาในหนังสือนวโกวาทนะ เปิ้นก็บอกว่าข้อที่หนึ่ง สัจจะนี่ ข้อที่สอง ทมะ ข้อที่สาม ขันติ ข้อที่สี่ จาคะ นี่สี่อย่างนี่นะ ศรัทธาญาติโยม มีประดับไว้กับโตกับตน บ่ว่าจะเป๋นฆราวาสญาติโยม จะว่าเป๋นกู้ผัวโตเมีย หรือว่าอยู่ครองโสดครองหยังก็ต๋ามเต๊อะนะ ฆราวาสธรรมนี่ฝังในจิตในใจ๋ สัจจะนี่ข้อที่หนึ่งก็ความซื่อสัตย์ ซื่อตรงนะ ความซื่อสัตย์ต่อกั๋น หมายความว่าอยู่ตวยกั๋นก็มีซื่อสัตย์ สุจริต จริงอกจริงใจ๋ ซึ่งกั๋นและกั๋นนะ หมั่นอกหมั่นใจ๋กั๋น หลังจากตี้ได้อยู่โลมหอโลงโลงกั๋นแล้วเอ้ยนะ เปิ้นว่านะ กู้ผัวโตเมียเนาะ มีความซื่อสัตย์สุจริต จริงอกจริงใจ๋ บ่ลักอกลักใจ๋กั๋น อันนี้ก็ถือว่าสัจจะ สัจจังเวอมตาวาจาเนาะ ซื่อสัตย์ต่อกั๋น เป๋นข้อตี้หนึ่ง ข้อตี้สอง ธรรมะ ธรรมะนี่ก็แปลว่าความข่มจิตข่มใจ๋ของตนเอง ข่มอกข่มใจ๋อะนะ เวลาว่าผัวเดือดมาเมียก็ข่มไว้ เมียเดือดมาผัวก็ข่มไว้ ต่างฝ่ายต่างข่ม รวมกั๋นเป๋นสองข่ม ตุ๊ลุงทองว่านะ ถ้าต่างฝ่ายต่างบ่ข่ม ตังผัวนี่เป๋นขี้ฝอย ตังเมียเป๋นไฟ ไฟกับขี้ฝอยนี่มันอยู่ตวยกั๋นบ่ได้ ตกปะตกกั๋น ปัดใส่กั๋นก็ไหม้กั๋น วุ่นวายวุ่นวายนะ อันนี้ซ้ำเติมก็ผัวเป๋นไฟ เมียเป๋นน้ำ ดับความโขดความโมโหโทโสซึ่งกั๋นและกั๋น อันนี้ก็คือดี ธรรมะคือความข่มจิตข่มใจ๋ของตนเน่อ ถ้าเฮามีขันติ มีอันธรรมะคือความข่มอกข่มใจ๋นี่ก็จะอยู่กั๋นบ่รอดตอดฝั่ง ข้อตี้สาม ขันติ อันนี้ก็อดทนนี่นะ ขันติก็คือความอดทนต่อก๋านต่องาน ต่อก๋านลำบากตากตำ ต่ออดฮ้อนอดหนาวนะ ขันติคืออดทนต่อความเหยียดหยามเนาะ ตั้งแต่เปิ้นมาเหยียดหยาม มาดูถูกเหยียดหยามเฮานะ เฮาขันติอดทนไว้ แคล้วคลาดปลอดภัยอยู่ตี้ขันติ ลองเฮาอดทนบ่ได้แล้ว พุทโธ ก็จะตีลันฟันแตงกั๋น ก็เข้าโฮงยุกโฮงยา เข้าโฮงพักนี่ เข้าคอก มีขันติมันเป๋นขันแตกไปนะ ก็จะทำหื้อเดือดร้อนเนาะ ศรัทธาญาติโยม ยิ่งหน้าฮ้อนนี่ซ้ำฮ้ายแล้วเด้อ ฮ้อนก๋ายฮ้อนแล้วก็มาฮ้อนใจ๋แถมนะ โอ้ มันดึงข่มอกข่มใจ๋ มีขันติ สุดท้ายข้อตี้สี่ จาคะนี่ จาคะนี่แปลว่าเสียสละ หื้อปันสิ่งของของตนตี้ควรหื้อปันเน่อ นะ เปิ้นตุ๊กข์ไร้เข็ญใจ๋มาก็สละ เป๋นจาคะ เอาเป๋นตานเนี่ย เปิ้นแบ่งสรรปันส่วนหื้อเปิ้นไป เนี่ย อันนี้นะคือจาคะ ผู้ครองเฮือนต้องประพฤติปฏิบัติสี่ข้อนี้เด้อ ธรรมสี่ข้อนี้คือ มีสัจจะ ความซื่อสัตย์ หากทำหื้อไว้วางใจ๋ซึ่งกั๋นและกั๋น บ่ระแวงกั๋นเอ้ยนะ สอง ธรรมะ ก็คือความข่มนะ คือความข่ม ความยับยั้งใจ๋เนี่ย ว่าความยับยั้งใจ๋ ความข่มอกข่มใจ๋ของตนเอง เมื่อประสบอารมณ์อันตี้บ่พึงปรารถนา คืออนิฏฐารมณ์ อิฏฐารมณ์ อนิฏฐารมณ์ อารมณ์ตี้ชอบและบ่ชอบเนาะ สาม ขันติเนาะ ขันติก็คือความอดทนต่อหนาวฮ้อน ทุกขเวทนา อดทนต่อก๋านบริภาษนี่ เปิ้นว่าบริภาษว่าร้าย บ่หวู่วามนะ ฮักษาอารมณ์เป๋นปกติ ย่อมเป๋นคุณแก่ตนแน่นอน แน่ ศรัทธา ข้อตี้สี่สุดท้าย จาคะเป๋นผู้ตี้มีจิตใจ๋เผื่อแผ่ เอื้อเฟื้อเผื่อแผ่ แบ่งปัน มีไมตรีอารี มีเมตตาอารี สละในสิ่งของของตน สิ่งหื้อปันนะ หื้อปัน แล้วก็จะนำมาซึ่งความฮักใคร่ ความนับถือ ปราศจากภัยเวร นี่ อันนี้ก็คือคฤหัสถธรรมสี่จบเนอะ ศรัทธาญาติโยมทั้งหลาย เอามาเล่าสู่จู้กั๋นฟังเนาะ นะ เล่าสู่จู้กั๋นฟังไป อันนี้จะเอาแนวเนาะ จะเอาแนวสัง อันนี้เป๋นแนวแถมแนวนึ่ง เป๋นข้อคิดคติธรรม พระมหาบูรพาจารย์ ครูบาอาจารย์ตี้เปิ้นมีไว้นะ เปิ้นก็ตั้งแต่หลวงปู่เทศน์ เทศน์รังสี คติธรรมเปิ้นสอนไว้ว่าหื้อสี่ห้าอย่างเหมือนกั๋นเด้อ เปิ้นว่า หนึ่ง ตี้แท้จริงความต๋ายนั้นบ่เต้าใดหรอก ก่อนตี้เฮาจะต๋ายนี่สิ อีโดเปิ้นว่านะ มันสำคัญว่าจะตั้งสติฮักษาจิตด้วยอาก๋านอย่างใดนี่ หื้อมั่นคง ตี้จะบ่หื้อหวั่น ตี้จะบ่หื้อว่าหวั่นไหว อันตรงนั้นมันสำคัญที่สุด เนี่ย ก่อนต๋ายเนี่ยนะ ศรัทธา ตี้แท้จริงเนี่ยนะ แปลว่า สติเฮาจะตั้งมั่นก่อ ฮักษาจิตเฮาไว้ได้ก่ออี้นะ ข้อตี้สอง ตานเนอะ อันนี้เป๋นตานเอาละ ตานนั่นก็คือก๋านเสียสละหื้อปันสิ่งของของตน ตี้หาได้มาในตางตี้ชอบ หื้อแก่ผู้อื่น ในเมื่อกาละเวลากำลังจะคร่าเอาชีวิตของเฮาไปแล้วอี้นะ จึงเป๋นของควรตี้เปิ้นจะชดใช้ชีวิตหื้อหมดไปนั้น หื้อได้ทุนคือบุญกลับคืนมาเนี่ย ก ก็คือว่าหมายความว่าแป๋งหนตางไปตังหน้า ก็คือบุญเนี่ย ศรัทธาญาติโยมเนาะ สร้างบุญสร้างกุศล เซาะหาแหล่งบุญไว้ ก็คือเซาะหาปาทะยัง ปิ้นข้าวหอบไปสัตว์ ปิดสะเบงไปตังหน้า อี้นะเนาะ สาม ผู้พิจารณาเนาะ ผู้มาพิจารณาถึงอายุชีวิตของตนว่า เป็นของที่ประมาณน้อย มีประมาณน้อย ชีวิตเป็นของน้อยนะ เหมือนกับอาจารย์วรรณชัยเปิ้นจั่งว่าประจำ ชีวิตคือเป็นของน้อย ถูกชราคุกคามอยู่ตึงวัน และบ่มีเครื่องหมายหื้อทราบว่าจะตายเมื่อใดเมื่อไหร่นะ ย่อมเสื่อมสูญ ย่อมเสื่อมสิ้นสูญไปกับวันคืนเดือนปีนี่ แล้วจึงควรเป็นผู้ที่บ่ประมาทในบุญกุศลทั้งหลายเนอะ นี่ จะไปประมาทในบุญกุศลทั้งหลายเนอะ ศรัทธาญาติโยม ชีวิตเป็นของน้อย ถูกชรา ความเฒ่าความแก่คุกคามไป นี่ภัยเงบเนอะ มันถึงมาถึงวันอะ ผากเอาไปตัวน้อยตัวน้อย ผากเอาหัวเข่าแข้งขา เมื่อก่อนนี่ดีดพื้นๆ ยะ เดี๋ยวนี้โต้ ลุกก็โอย นั่งก็โอย อากะ ข้อที่สี่เนอะ เมื่อผู้ใดพิจารณาถึงความตายอยู่ทุกลมหายใจเข้าออกนั้น จึงจะเป็นผู้ที่ไม่ประมาท หายใจเข้าแล้วบ่หายใจออก มันก็ตาย อี้ดอก หายใจออกแล้วบ่หายใจเข้า ก็คือมันก็ตาย เป็นอยู่อย่างนี้เรียกว่าผู้ไม่ประมาท นี่ จะไปประมาทนะหลวงเนอะ ห้าเด้อ สุดท้ายห้า กรรมนิมิต นี่ กรรมนิมิตก็คือ สัตว์ หันสัตว์ที่เฮาเคยฆ่า แต่กันเนาะ หันโดยใจว่า สัตว์ที่เฮา สัตว์ที่มาไล่จุนเฮาก็ดี หรือว่าล้อมทำลายเฮา ในขณะที่เฮาเจ็บปวดเนาะ คือเฮาเจ็บปวดเมื่อยไข้ แล้วก็เฮาก็ครวญคราง ร้องครวญคราง จนปรากฏเสียงนั้นออกมา หื้อคนตังหลายได้ยินก็มี เนี่ย เหมือนเสียงคล้ายๆ กับเสียงที่เฮาเคยฆ่ามันน่ะ สัตว์เหล่านั้นมาทวงชีวิตเฮาฉะนั้น จบลงไปซะละ สี่ข้อเนอะ อันนี้ของหลวงปู่เทศน์ เทศน์รังสี นำมาเสนอแนะหื้อศรัทธาได้ฟังกันไปเนาะ แล้วก็ในธรรมแถมเนาะ ศรัทธาญาติโยม ในธรรมนั้นก็มีหลายอยู่ อันเจ้านั้นตี้อู้ไปนะ ก็คือในหนังสือของนานาสารธรรมคำสอน ฉบับสมบูรณ์โดยพระครูศรีนวลแก้วสุขเนอะ เอามาเล่าสู่จู้กันฟัง ตี้ได้ เปิ้นได้มอบหมายถวายมา ก็เหมือนกับความก่อนตี้ตุ๊ลุงว่าไว้เมื่อเจ๊าเนาะ คนเฮามนุษย์นี่นะ มันก็เป๋นของตี้บ่แน่นอน เวลาว่าเฮามั่งมีสีสุขนี่ โต้มิตรมากมายอะ มีเจ้าหมู่เจ้าจุมเพื่อนฝูง บริวารห้อมล้อมเฮา มากิ๋นมาจุมกั๋นตึงวันตึงวัน ยามเมื่อเฮามั่งมีนะ เวลาเฮาบ่มีกะ แม่ มิตรมองเหมือนหมูหมาเนอะ เป๋นอย่างอั้นไป มันได้กิ๋นกับเฮาใจ๋อะเนาะ เวลาเฮามอดม้วยมรณา แม้แต่หมูหมาก็มามองเนาะ อันเป๋นสัจธรรมแต๊ๆ ลูเนาะ ศรัทธาญาติโยม เป๋นคำก่อนตี้เอามาเกินน้ำก่อนหน้าเนาะ แล้วก็กำเดียวจะเอาอันของท่านพุทธทาส ท่านพุทธทาสภิกขุ โอ้ อันนี้ก็ เปิ้นก็เขียนคติธรรมไว้เหมือนกั๋นเนาะ มาในอินเทอร์เน็ตนี่นะ ศรัทธาญาติโยมตังหลาย ก็มีในหนังสือเนี่ยก็มี ซ้ำเตื้อก็เปิ้นส่งมาพ่อง ซ้ำเตื้อเฮาก็ก้อนไก้เอาตี้อื่นตี้ไกลมาพ่อง ก็คือเป๋นหนังสือธรรม หนังสือธรรมตี้ได้ลิขิตขีดเขียนไว้โดยครูบาอาจารย์ ตี้เปิ้นเป๋นผู้ฮู้ เป๋นผู้ฮู้ เป๋นกูรู กูรูแปลว่าผู้ฮู้เนาะ ผู้รู้ เปิ้นก็บอกไว้ว่าอย่างอี้เนอะ ศรัทธาญาติโยมตังหลาย มันมีเก้าข้อตวยกั๋นนะ เก้าข้อตวยกั๋นดังต่อไปนี้ก็คือ นึ่ง เข้าใจ๋ผิดว่า เฮาจะไปเข้าใจ๋ผิดว่า ดีกับใผ คนนั้นก็จะต้องดีตอบเฮานะ ตี้ถูกต้องคือเฮามีหน้าตี้ดี ใผจะดีกับเฮา บ่ดีกับเฮา ก็บ่ใจ้เรื่องของเฮา นี่ เฮาดีแล้ว เปิ้นบ่ดีตอบก็แล้วแต่เปิ้นเต๊อะอี้นะ ก็ความจริงนี่กั๋นเฮาดีต่อเปิ้น เปิ้นก็ดีต่อเฮานั่นน่ะนะ เป๋นเปิ้นบ้านเปิ้นฝูงกั๋นก็ดี ตกตุ๊กข์ได้ยากก็จ้วยเหลือเฟื่อฟายกั๋น อยู่บ้านใก้เฮือนเคียง โฮ่ติดกั๋นก็ดีนะ ล้อมรอบด้วยความฮักก็คือ มีหยังก็จ้วยเหลือกั๋น จ้วยเหลือกั๋น เวลาก็มีอยู่ใก้อยู่ฮิมกั๋นเนี่ย โอ้ เวลาเจ็บป่วยเมื่อยไข้ เมื่อค่ำเมื่อคืน ฮ้องลุกมาได้ลูก เอารถไปส่งโฮงยาก็บ่ฮู้อ่ะ มันได้ ข้อตี้สองหลวง อย่าเข้าใจ๋ผิดว่าแก่แล้วทำอะหยังก็ได้หมดอี้นะ ตี้ถูกก็คือแก่แล้วต้องยิ่งสำนึก ทำชั่วไม่ได้ เวลาน้อยแล้ว เวลาเหลือน้อยแล้ว จะไปเยียะบ่ดีบ่ดักอี้นะ ซ้ำเตอนะ บางคนนี่ ศรัทธาญาติโยม เป๋นผู้ตี้ว่ามีสูงวัยก็ต๋ามเต๊อะนะ เรียกว่าเป๋นคนหุนหันพลันแล่น มีอารมณ์ชั่ววูบ ไปทำฮ้ายเปิ้นกำ จังก็ได้เข้าคอกตึงเฒ่าก็มีเน่อ ศรัทธาเน่อ นี่นะ มันก็อย่างว่านี้ มันมีขันตินะนี่ ก็ว่าเปิ้นว่าตั๋วเนาะ เวลามันโขดมันเกลียดมาก็ตึงเอาพ่องนะ ต่อไป คติธรรมของท่านพุทธทาสภิกขุ ข้อตี้สาม อย่าเข้าใจ๋ผิดว่า หื้ออะหยังกับใผแล้วจะต้องได้คืนอี้นะ อันนี้ ทำบุญหวังการตอบแทนกั๋นเนี่ย ตี้ถูกนะก็คือการให้ก็คือการยินดีเสียสละเน่อ หื้อแล้วคาดหวังบ่ใจ้ก๋านหื้อเน่อ คาดหวังจะได้ตอบแทนมานี่บ่ใจ้ก๋านหื้อ บ่ใจ้ก๋านเสียสละละ อ้างบุญคุณบ่ได้เน่อ อันนี้หมายความว่า เปิ้นว่า หื้ออะหยังกับใผแล้วนะ บ่ต้องได้กลับคืนมา อันนี้ก็คาดหวังไว้แล้วนะ เอาจริงเฮาทำบุญหยังเนี่ย หวังผลตอบแทนนี่เนาะ ศรัทธาเนาะ มันจะเหมือนเฮาไปฮับจ้างดู ฮับจ้างแลงมาก็จ่ายอันนี้นะ ค่าแรง 300 ค่าแรงขั้นต่ำ 300 ข้อตี้สี่ ข้อตี้สี่ เข้าใจ๋ผิดกึ๊ดว่า ทำดีต้องได้ดี ทำบุญก็ต้องได้บุญนี่นะ อันตี้ถูกนะก็คือทำดี ทำดีเพราะว่ามันได้หยังวะ แต่ได้แต่ละกิเลสนี่ ทำบุญลอ ก็ได้แค่สบายใจ๋วะ เฮาทำบุญนี่มันปีติดู เกิดสบายอกสบายใจ๋ ก็มีความปลาบปลื้ม อิ่มอกอิ่มใจ๋ ศรัทธานะ อิ่มอกอิ่มใจ๋ เอา ต่อไปข้อตี้ห้าเลย ศรัทธา อย่าเข้าใจ๋ผิดว่าเฮาต้องทำเพื่อความมั่นคงของชีวิตในภายหน้า ข้อตี้ถูกนั้นก็คือความมั่นคงไม่มีในโลก ตายแล้วไม่ได้เอาไปอะไรสักอย่าง เนี่ย ไปทำอย่างหนึ่งนะ ข้อตี้หก เข้าใจ๋ผิดคิดว่าความต้องก๋านของตั๋วเองสำคัญตี้สุด เฮาสำคัญตี้สุดอี้นะ ตี้ถูกก็คือบ่มีความต้องก๋านมัน ก็คือไม่มีความต้องการนั่นแหละสำคัญที่สุด นี่ บ่มีเฮาต่างหากสำคัญที่สุด ข้อตี้เจ็ดนะ เหลือสองข้อลงเนาะ อย่าเข้าใจ๋ผิดว่าเข้าวัดใจ๋จะสงบเว้ยนะ ตี้ถูกก็คือเข้าวัดแล้ว วัดอยู่ในใจ๋นะ วัดก็อยู่ในใจ๋ วัดอยู่ในใจ๋ ใจ๋สงบ อันนี้นะ วัดก็อยู่ในใจ๋ของเฮานี่แหละนะ ศรัทธาญาติโยมตังหลาย ข้อตี้แปด รองข้อสุดท้าย เข้าใจ๋ผิดว่า ความสบายเลือกได้ ตี้ถูกนั้นก็คือเกิดมาก็ทุกข์แล้วนะ เฮาเกิดมานี่ก็ฮับทุกข์แล้วนะ เนาะ ศรัทธา ละอ่อนน่ะ มันเกิดมามันไห้อะ ก็คือวัฏทุกข์แล้วกั๋นเนี่ย มันเลือกไม่ได้ บ่มีใผสบายไปตลอดจาติ นี่ แล้วก็บ่มีใผลำบากไปตลอดจาติเหมือนกั๋นเนาะ ศรัทธาเนาะ มันก็สบายพ่องค่าเข้ากั๋นไป ข้อตี้ 9 สุดท้ายเด้อหลวงเด้อ ข้อตี้ 9 สุดท้าย เข้าใจผิดว่าสิ่งของของคนเรา ตั๋วตนของเฮา เฮาต้องยึดไว้ ฮักษาไว้ ตี้ถูกคือ บ่มีอะหยังหรือใผหื้อต้องยึด ต้องฮักษา ทุกอย่างบ่ใจ้ของเฮา ในตี้สุดแล้วก็เอาหยังไปตวยเฮาบ่ได้ มีของเฮาตี้แน่นอน นี่ มันเป๋นสิ่งสมมุติตังนั้น อี้หว่า นี่ ศรัทธา สมมุติขึ้นมากั๋นตังนั้น อี้ดู เพราะฉะนั้นก็เฮาจะไปมัวเมาเนาะ ฟังน้ำฟังธรรมไปเอี้ย ศรัทธาญาติโยมตังหลาย ในน้ำธรรมคำสอนขององค์พระบวรสัมมาสัมพุทธเจ้า ตี้ได้ฟังกั๋นไป ก็ขอบคุณเน้อตี้เปิ้นส่งมาเนาะ แหมอย่างนึ่ง อันนี้ก็เปิ้นส่งมาเหมือนกั๋น เก่าพ่องใหม่พ่องก็ว่ากั๋นไปลูกเนาะ ต้องส่งหื้อเนี่ย เปิ้นว่า แล้วเปิ้นว่าชีวิตตี้เรียบง่าย หื้อความสุขความสะดวกกับก๋านใจ๊ชีวิตตี้เหลืออยู่เนี่ย เปิ้นว่าบาดเจ็บปวดนี่ก็ต้องบำรุง บำรุงดูแลร่างกายของเฮาเน้อ ศรัทธาญาติโยมตังหลาย เนี่ย คุณบ่าเก่าเปิ้นว่าฮักษาธาตุขันธ์หื้อไว้ดีๆ เน้อ นี่นะ ฮักษาไว้จาใด ก็คือมันเกิดมาตวยเฮาอะ ร่างกายเนี่ยนะ จิต มีจิต มีวิญญาณ เฮาก็บำรุงดูแลฮักษาเหมือนกับรถอะนะ รถยนต์กลไกก็ต๋าม เฮาก็ต้องหมั่นดูแล ถ่ายน้ำมันเครื่องก้ำสังกานี่ หมั่นเอาไปเช็ค อันนี้ก็คือว่าเหมือนคนเฮา เปิ้นไปโฮงยุกโฮงยา นัดไปก็ไป เป๋นก๋านตี้ว่าบำรุงดูแลธาตุขันธ์ของเฮาดีๆ นะ แล้วก็บ่ากระหายน้ำก็ต้องดื่มนะ น้ำนี่เป๋นยาเหมือนกั๋นเน้อ มันขับของเสียเน้อ ศรัทธา ลุกมาเมื่อเจ๊าก็ต้องดื่มน้ำก่อนละนะ ยิ่งยามฮ้อนซ้ำฮ้าย กิ๋นน้ำ กิ๋นน้ำก็เป๋นยานะ เปิ้นว่าวุ่นวายแค่ไหนก็ต้องปล่อยวางเน้อ มีเหตุมีผลก็ต้องยอมคน ต้องปล่อยวางหื้อพ่องอยู่กับคนหลวงคนหลายเนี่ย ศรัทธา เหมือนกับวัดกับวาเนี่ย วัดวาอารามนี่ ปะโถ ละเด็กละอ่อนนี่หลายป้อหลายแม่ เหมือนครูเนี่ยนะ ครูนี่ละอ่อนเปิ้นมาเฮียนหนังสือเนี่ย ปะโถ ลูกหลายป้อหลายแม่ มันตึงมอกจับปูใส่ดุ่งเนี่ย เปิ้นว่านะ ใส่ด้ง ใส่กระด้งอะ คือว่าปะโถ อันสอนตั๋วนึ่งก็ยังคนนึ่งนะ มันละอ่อนมันจะระดับเดียวกั๋นเนาะ ซ้ำพ่องก็ฮ้าย ซ้ำพ่องก็ลึกอะ มันลูกหลายป้อหลายแม่ ครูบาหลวงพระบาทเปิ้นว่า มึงลุกไหนมาเกิด วุ่นวายแค่ไหนก็ต้องปล่อยวางเน้อ ศรัทธาเน้อ มีอำนาจ แต่ก็ต้องฮู้จักถ่อมตน นี่ จะว่าเปิ้น โอ้ มีอำนาจวาสนา เป๋นผู้นำก้ำอย่างก้านี่ก็จะไปก๋าง จะไปเบ่ง ก็ฟังกั๋นพ่องนี่นะเนาะ บ่เหนื่อยแต่ก็ต้องพักผ่อนพ่อง นี่ ก๋านพักผ่อนนี่ก็เฮาก็พักไป จะไปฮู้ในบ่าในแฮงเฮา ฮู้ในสังขารเนาะ แต่ก่อนนี่ฮะก็แข้งขาก็ดีอยู่อะ เดี๋ยวนี้มันไปไหนมาไหนก็ยากอะเนาะ กึ๊ดว่าเฮาเฒ่าแก่มาแล้วเนี่ย ว่าปี๋นี้มออี่เนี่ย ปี๋หน้านี่จะใดจะอี้นะ มันจะเป๋นจะฮือจะอะ ปี๋นี้ยังมออี่นะ ว่านะ บ่เหนื่อยก็ต้องพักผ่อนนะ ศรัทธา รวย แต่ก็ต้องฮู้จักปอเปง นี่ คือมีความปอเปง เปิ้นนั้นมีความเรียกว่าปอเปง ก็คือหยุดยั้งได้ใจ๊ทรัพย์ไปในตางตี้เป๋นประโยชน์ บ่ใจ้ว่าได้ทรัพย์ได้สินเงินทองมาซื้อทองคำแท่ง แล้วมาฝังดินไว้ อันก็บ่ใจ้ ธุระยิ่งแค่ไหนก็ต้องฮู้จักพักผ่อน นี่ มีธุระไปเหนือไปใต้ตางใดก็ต๋าม เวลาฝนตกน้ำนองมา มันลำบากเนาะ ไปตี้ไหนก็ลำบาก หมั่นเตือนตน จีวิตนี้สั้นนักแก เนี่ย มันก็ตึงสั้นนักแก ศรัทธา จีวิตนี้เป๋นของน้อย ถูกชราคุกคามอยู่ตลอดเวลาเนี่ยนะ ชีวิตเหมือนการเดินทาง เรือนร่างเหมือนศาลาที่อยู่อาศัยอะนะ จีวิตเฮานี่เหมือนก๋านเดินตาง บางพ่องก็ได้ 70-80 กิโลนะ 90 กิโล บางคนก็เตียวมาได้ 5-6 กิโลก็ยอบยั้งนะ ยอบยั้งไปตลอดชั่วกาลนานก็มี ศรัทธา เหมือนจีวิตคนเฮาเนี่ย บางคนก็เฒ่าจ๋นได้ 70 80 90 ปี๋ก็บ่เป๋นสัง บางคนก็ 4 ปี๋ 5 ปี๋ 6 ปี๋ ป่อยต๋ายไปก็มี เหมือนในธรรมเปิ้นว่าน่ะนะ ชีวิตของเฮานี่สั้นนัก เพราะว่าหากเวลาของคุณยังมีเหลือเฟือ ก็ต้องทำบุญทำกุศลไว้เป๋นกำไรของตั๋วเองนะ ดังนี้อี้โล อยากกิน กินนะ ใค่กิ๋นก็กิ๋น อะลุงเอ้ย ใค่อยากกิ๋นหยังก็กิ๋นไป อยากเตียวอยากแอ่วก็เตียวแอ่วไป เป๋นก๋านเปิดหูเปิดต๋านะ เรื่องกลุ้มอย่าเก็บเอาไว้เนี่ย เรื่องกลุ้มอกกลุ้มใจ๋ไปเก็บไว้มันเครียดเต็มได้ สุขสบายทุกเพลาเนอะ มีความสุขสบายทุกเพลา ค่ำยามคืนก็หลับได้สนิทนี่นะ บ่ใจ้ว่านอนกิ๋นอิ่มนอนบ่หลับนี่นะ กระส่ายกระซับก็บ่ใจ้ หลับสนิทได้ทุกเวลา แล้วก็เวลาที่ยังจับมือไหว จับมือกั๋นก็เจิญเปิ้นมาสังสรรค์กั๋น แน่ ปบปะสังสรรค์กั๋นลง เวลาตี้ยังกอดไหวนะ ก็โอบกอดกั๋นหื้อจื้นอกจื้นใจ๋ โอ้ อันนี้เปิ้นเก่าเฮาอี้นะ ทำหน้าตี้ปอ ทำหน้าตี้แม่ ทำหน้าตี้ลูก สามีภรรยา ปี้น้องหื้อดี อันนี้เป๋นความขอบผูกพันกั๋นนะ ระหว่างปอแม่ลูก ลูกใป๊ลูกเขย ลูกหลานตังหลายนะ เป๋นครอบครัวใหญ่ เวลาเฮือนหลวงมีก๋านมีงานก็มาจ้วยกั๋นเนี่ยกะนะ เปิ้นตี้ดีต่อไปเวลาอยู่ตวยกั๋น อย่าได้โขดเกลียดกั๋นง่ายๆ เน่อ นี่ จะไปโขดไปเกลียดกั๋นนะ เดี๋ยวจะเข้าหน้ากั๋นบ่ติด ถ้าคุณยังมีเปิ้น เปิ้นแสดงว่าคุณเป๋นตี้ฮักและก็เป๋นตี้หวังกับคุณ กับเปิ้นคุณอยู่ นี่ เฮามีเปิ้นก้านี่ เฮามีเปิ้นฝูง บ่ใจ้ว่าเปิ้นกิ๋นนะ บ่ใจ้ว่ามิตรมากมายหมายมามอง อันนี้ สูงเปิ้น 18 คนก่อนนี่ เอาให้ตีก่อนเนาะ อันนี้นะ เอาอันนี้ให้ตีก่อน ศรัทธาญาติโยมตังหลาย อันนี้ก็จะเอาอันคติธรรมมาเล่าสู่จู้กั๋นฟังกั๋นเน่อ จะว่าเถิงจงอยู่อย่างมีพลัง พลังหยัง พลังก๋าย พลังใจ๋เนี่ยกะ เป๋นจาใดก็ลองฟังผ่อเน่อ เป๋นคติธรรมตั๋วจ้วย ลองมาเล่าฟังกั๋นผ่อเนาะ ศรัทธา พลังก๋ายทำหื้อเฮาแข็งแรงนะ พลังก๋ายนะทำหื้อเฮาแข็งแรงนะ ถ้าพลังใจ๋ลอ พลังใจ๋ทำหื้อเฮาเนี่ยเข้มแข็ง นี่ จิตใจ๋เข้มแข็งนะโยมเนาะ พลังรักนี่ก็คือทำหื้อเฮาเนี่ยกล้าหาญ นี่ พลังลอ พลังความดี ทำหื้อเฮาชนะความไม่ดี นี่ พลังกตัญญูก็ทำหื้อเฮาฮู้สำนึกในบุญคุณต่อบิดรมารดา ต่อครูบาอาจ๋ารย์เนาะ ตี้เปิ้นได้ชุบเลี้ยงเฮามาก็ดี ประสิทธิ์ประสาทวิชาความฮู้ก็ดี เฮาก็สำนึกในบุญคุณเปิ้นนะ พลังเรียนรู้นี่ก็ทำหื้อเฮาฉลาดเนาะ หลักแหลมโดยสติผญาปัญญาเนาะ พลังสมาธิก็ทำหื้อเฮานั้นมีสตินี่ แล้วก็พลังอื่นๆ บ่ว่าบ่สำคัญเต้ากับพลังรัก ก๋ำลังใจ๋จากคนรอบข้างก๋ายของเฮาตี้ดีกับเฮานี่ พลังกาย หมายถึงหื้อความแข็งแกร่ง พลังแรงนั้นหมายหื้อเฮากล้า พลังรักนั้นหมายหื้อเฮาศรัทธา เกิดศรัทธา พลังบวก ทำหื้อเป๋นพวกเดียวกั๋น พลังใจ๋หื้อเฮาฮักนั้นแสนดี พลังตี้หื้อคนไก๋ก็นั้นเหมาะสมเนี่ย พลังลบนั้นหื้อคนอื่นบ่น่าชมเนี่ย พลังลมหื้อคนใก้ชอบบอกดี นี่ จบลงไปซะนะ ชายกลางเขียนมา อันนี้พุทธิธรรมคนเดิมเนาะ จบลงไปซะนะ ญาติโยมตังหลายนะ ข้อคิดเล็กๆ น้อยๆ เอามาเสนอแนะอู้จ๋าปราศรัยกั๋นไป เป๋นข้อคิดเนาะ ศรัทธา นิทานธรรมก็ดีนะ เป๋นข้อคิดหยังต่างๆ เดี๋ยวตุ๊ลุงก็เซาะมาแถมเนาะ แต่ก่อนอื่นนั้นก็ตุ๊ลุงก็ เป๋นพลังเนาะ ศรัทธา เอามาเสริมไว้หน่อยเนี่ย พลังกาย พลังใจ๋ หื้อศรัทธาได้ฟังกั๋นไป ตอนนี้ก็มีข้อคิดแถมอย่างนึ่ง อันนี้ก็ยาวพอสมควรเหมือนกั๋นเน่อ ศรัทธาเน่อ เป๋นข้อคิดในหนังสือธรรมของครูบาอาจ๋ารย์เฮา อันนี้ก็เปิ้นเป๋นของป้อครูกั๋นเนี่ยเนาะ ป้อครูศรีโนน แก้วสุขนั่นละ โอ้ คติธรรมเปิ้นหลายนะ ว่าแล้วก็ว่าแถม ก็บ่เป๋นสัง เป๋นคติน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า เปิ้นว่าจงพิจารณาเนาะ เปื้อความสุขความเจริญของตน จงพิจารณา จงอ่านและพิจารณาข้อความดังต่อไปนี้เน่อ ตี้ต้านอาจ๋ารย์ ว. วชิรเมธี นี่เกยว่าแล้วนะ ข้อตี้นึ่งเนี่ยเปิ้นลิขิตขีดเขียนไปว่า สิ่งตี้เฮาควรมีเนี่ยก็คือมีสติผญาปัญญา นี่ มีสติปัญญา สติคู่กับปัญญาเนาะ สอง สิ่งตี้เฮาควรมีควรแสวงหาก็คือกัลยาณมิตร กัลยาณมิตรก็คือเป๋นมิตรแก้วสหายคำเขาเนี่ยนะ มิตรตี้ดี บ่ใจ้มิตรเทียม เป๋นมิตรแต๊ กัลยาณมิตรนี่นะ เป๋นมิตรแต๊ ข้อตี้สาม สิ่งตี้เฮาควรคิดนี่ก็คือ คุณงามความดีน่ะ คือความดีงาม คุณงามความดีเนี่ย บ่หนีหายไปไหน ศรัทธา ถ้าเฮาทำแล้ว ก็จะได้สิ่งนั้นตอบแทนมา ข้อตี้สี่ สิ่งตี้เฮาควรพยายามก็คือการศึกษาเนี่ย ศรัทธาญาติโยมตังหลาย การศึกษาฮ่ำเฮน อย่างเฮาผ่อตุ๊พระเดี๋ยวเนี่ย ศรัทธา ถึงว่าแม้นว่าจะมีหน้อยก็ต๋ามเต๊อะเนาะ แต่ว่าเปิ้นใฝ่ในก๋านเฮน ก่อนหน้านี้สมัยโบราณก่อนนี้ คนตุ๊เจ้าพระนายนี่จะมาเฮนตังโลกนี่บ่ใค่ปอมีนะ เพราะว่าหยัง เพราะว่าเปิ้นเฮนตังนักธรรมก้า ตังบาลีก้า เดี๋ยวนี้เปิ้นเปิดโอกาสเนาะ ครูบาอาจ๋ารย์ พระเณรเถรเจ้าเขาเนี่ยเปิ้นเฮนหนังสือตังโลก จ๋นเฮนปริญญา จบปริญญาตรี ปริญญาโท ปริญญาเอกนะ เป๋นด็อกเตอร์ก็มีจ๊ะหลายอะ ศรัทธา เป๋นตุ๊เจ้านี่นะ เป๋นด็อกเตอร์ เป๋นผู้ฮู้กูรูก็นักนะ เนี่ย เปิ้นว่าพยายามศึกษาฮ่ำเฮน ได้ศึกษาฮ่ำเฮียน แต่ตุ๊ลุงก่อนนี่ด้อยก๋านศึกษา อยู่กับตุงกับนากับงัวกับควายเนี่ย บ่ได้ไปฮ่ำไปเฮียนหยังกับเปิ้นอะ แต่บ่อีกก็ปอดีละนี่ นะ อ่านออกเขียนได้ก็ปอดีละ ก่อนไปโฮงเฮียนนี่ไปพองขาดพองอะ อีตาอีปอก็ปิ้นใจ๋เนี่ย ไปหยังตึงวันเลยบ่ะ มาเริ่มได้เป๋นครู คือว่าเมื่อก่อนในก๋านเฮียน ไปเฮียนหนังสือนี่เปิ้นใฝ่ฝันก็เป๋นครูแล้วเนาะ เป๋นว่าเปิ้นได้เข้างานได้หลายอย่าง เปิ้นผ่อกั๋นตี้วุฒิอะนะ บางตุ๋นเนี่ย ครูบาอาจ๋ารย์บางตุ๋นมาบวชกำลุนเนี่ยนะ ก็มาจบปริญญากำลุนนี่ก็หลายเนาะ จบปริญญานะเฮียนน่ะ อย่างหลวงพ่อเขาน่ะจบปริญญากั๋นหมดนะ หลวงพ่อต้านพระครูสาธุกิจจานันท์ แม้แต่หลวงพ่อพระครู เปิ้นก็ยังใฝ่ในก๋านเฮียน หลวงพ่อพระครูสุนทรธรรมานุโยค หลวงพ่อใหญ่เฮานี่นะ เปิ้นไปเฮียนตวยกั๋นโดยเป๋นจบปริญญาหมดอะ วิชาครูหมดอะนะ แล้วก็สิ่งตี้เฮาควรเข้าหาก็คือนักปราชญ์นี่ นักปราชญ์บัณฑิตเนี่ย ศรัทธา ก็คือครูบาอาจ๋ารย์นักปราชญ์บัณฑิตเนี่ย เฮาก็กึ๊ดว่าเมื่อก่อนนี่ คนตี้จะขับรถได้นี่ จะต้องปีนใต้รถก่อนลูก ใต้รถก็คือเมื่อก่อนนี่มันรถมันแบกข้าวสารก็มีนี่เนาะ คนใต้รถนี่แบกข้าวสารนี่จะเน็ดนะ ก่อนนี่มันมีใต้รถลูก ก็ฝึกเข้า ฝึกเข้า หักหมด หักหมดอะเนาะ หักเลย หักหมด หยังหักอะ หลักฮู้เปิ้นหักหมดอะ เนี่ยมันบ่ รถเปิ้นถอยอะ เอาขวา ขวา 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 ใส่เข้าสะพานบุ่ม เอา แล้วก็ถึงไหนอะ แล้วก็เข้าหานักปราชญ์เนาะ นักปราชญ์บัณฑิต ข้อตี้หก สิ่งตี้เฮาควรฉลาดก็คือเข้าหาสังคมเนี่ย คนเฮานี่เข้าหาสังคมนี่ดีนักแลนะ ศรัทธาเนาะ มีเจ้าหมู่เจ้าจุม เจ้าบ้านเจ้าฝูง มีตี้เปิ้นฮู้จักกั๋นนักกั๋นหลาย เฮาก็ไปจ่วยเปิ้นนี่นะ ศรัทธา เนี่ย อยู่ในวงสังคม บางพ่องนี่บ่สังคมกับใผ อยู่คนเดียวเดี่ยวโดด เปิ้นทำก๋านทำงานหยังก็บ่ได้ไปจ่วยเปิ้นนี่นะ เปิ้นมีกิจกรรมสังกรรม ไปร่วมไม้ร่วมมือกั๋น เปิ้นมีงานศพงานสาก็บ่ไปจ่วยเปิ้นนี่นะ สังคมโดดเดี่ยวเน่อนั่นนะ บ่ได้เข้าหาสังคม เวลาเฮามีก๋านมีงานก็สังคมก็บ่มาจ่วยเฮานะ ข้อตี้แปด สิ่งตี้เฮาควรตัดก็คือ ตัดอกุศลมูล นี่ ข้อตี้เก้า สิ่งตี้เฮาควรเพิ่มพูนก็คือบุญกุศลนั่นแล้ว ศรัทธาญาติโยม ก็มาเข้ากับอันเนี่ย บุญกุศล ก็จะหันว่าเฮามาผ่อนี่ คันเข้าวัสสาก็ดี ออกวัสสา เดือนจี ปีใหม่ ปีใหม่สงกรานต์เนี่ย มาผ่อเนาะ คนนี่เข้ามาวัดมาวากั๋นนี่ อย่างตี้บุญพระธาตุดอยน้อยนะ จ๋นล้นศาลาเฮ้ย อยู่ตังกรุงเทพฯ กรุงไทยกั๋น เอี้ยนะ เปิ้นก็มาทำบุญ ไปหาบรรพบุรุษก้า มาไหว้ป้อไหว้แม่ก้า มาทำบุญตางก๊กข้าวโฮงกั๋นนะ โอ้ จ๋นล้นศาลา เอาเก้าอี้ไปนั่งตังนอกก็มีนะ ก็เหมือนกั๋นกู้วัดอะว่าอั้นเต๊อะเนาะ เพราะว่าเปิ้นมาวัดมาวากั๋นนะ มาไหว้ป้อไหว้แม่กั๋น แล้วก็สิ่งก็ต่อไปข้อตี้เก้าเนาะ คือสิ่งบุญกุศล ข้อตี้ 10 เนาะ สิ่งตี้เฮาควรอดทนก็คือก๋านถูกดูหมิ่นเหยียดหยามนี่ มันตึงมีนะ ศรัทธา คนเฮานี่ดูหมิ่นเหยียดหยามกั๋นนี่ตึงมีเนาะ ดูถูกดูแควนกั๋นก้านี่ ระงับยับยั้งใจ๋ไว้นะ ก๋านเปิ้นตี้มาดูหมิ่นดูถูกดูแควนหั้นน่ะ มีขันติอดทนไว้ นี่นะเนาะ ข้อตี้ 11 สิ่งตี้ควรกินก็คือ นะ สิ่งตี้ควรกินก็คือพุทธธรรม สิ่งที่เธอควรกินก็คือพุทธธรรม น้ำธรรมคำสอนเนี่ย ศรัทธาเนาะ อยู่ในจิตในใจ๋เฮาตังหลาย ข้อตี้ 12 สิ่งตี้เฮาควรจดจ๋ำก็คือผู้มีพระคุณเนี่ย ผู้มีพระคุณนี่ก็มันจะว่าภายในกาย เอาป้อแม่เนี่ยเป๋นตี้ตั้งเด้อ อันนี้เป๋นผู้ตี้มีบุญคุณแก่ลูกแก่เต้านักหนาปาป๋าน มีเปิ้นเฮาก็บ่ได้เป๋นแก้วเป๋นคุณอะ ให้ฮู้จักบุญคุณของป้อของแม่ ตี้เปิ้นเลี้ยงดูปูปาดเฮาจุนใหญ่หน้ากาบาน พ่องก็จบแล้วปริญญาบุญ นี่คือบุญคุณน่ะ อย่าลบหลู่บุญคุณป้อแม่เด้อ ผู้ตี้มีพระคุณน่ะ เหมือนว่าการเฮาไปนั่งเก๊าไม้ใดอยู่มันหุมมันน่ะ เฮาเตียวออกไปโดยทำลายเก๊าไม้น่ะ ก็คือว่ามีความกตัญญูล่ะ บางพ่องนี่ไปนั่งไปนอนอยู่หั้น แล้วไปเด็ดกิ่งเปิ้นมาฮองนอนนะ อันนี้แปลว่าอกตัญญู ข้อตี้ 13 สิ่งตี้ควรเทิดทูนนะ ก็คือสถาบันพระมหากษัตริย์เน้อ นี่ องค์พระบาทสมเด็จพระเจ้าอยู่หัวเฮานี่นะ อย่างวันนี้เปิ้นก็สูตรวันตี้ 28 นะ ทุกวันตี้ 28 ตางคณะสงฆ์ดอยหล่อนี่เปิ้นจะวนกั๋นไป เริ่มต้นตั้งแต่วัดม่อนห้วยแก้ววันนี้นะ คณะสงฆ์ตึงหมดอะ ในอำเภอดอยหล่อนี่จะมาสวดมนต์กั๋นหั้นหมดอะ มาสวดมนต์เฉลิมพระเกียรติกั๋นตี้หั้นหมด นัดหน้านี่ไปไหน ปู๊นข่วงแก้วอาราม วัดดอนจืนก็แหเนาะ ของท่านพระครูมนัสสุทธิกรนี่ เปิ้นเป๋นเจ้าคณะตำบลดอยหล่อเขต 2 ก็จะวนเวียนกั๋นไปอะนะ ศรัทธาญาติโยมเนาะ สวดมนต์ แล้วก็ข้อตี้ 14 สิ่งที่ควรขจัดก็คือความเห็นแก่ตัว ความหันแก่โต หันแก่เพิดพ้อง น้องปีก้านี่ หันแก่พรรคพวกเพื่อนฝูง ก็คือหันแก่โตเข้าพรรคของตัวเอง แล้วก็ข้อตี้ 15 สิ่งตี้เฮาควรเลิกมัวเมาก็คือการพนัน การพนันนี่ก็มีนะในเนี่ย การพนัน พนันขันต่อกั๋นนี่นะ ข้อตี้ 16 สิ่งตี้เฮาควรสร้างสรรค์ก็คือสัมมาอาชีพ สัมมาชีพนะ สัมมาอาชีโวนะเนาะ ศรัทธา สัมมาชีพก็คืออาชีพชอบ บ่หลอกลวงใผมาเลี้ยงชีพเลี้ยงชีวิตนะ ทำการทำงานโดยความสุจริตธรรม ข้อตี้ 17 นะ เหลือแถมสองข้อเนอะ สิ่งตี้เฮาควรเร่งรีบก็คือ การตอบแทนพระคุณของบุพการี ก็คือป้อแม่เนี่ยเนอะ ของป้อแม่เฮาเนี่ยนะ บุญคุณของป้อแม่ คือเป๋นเจ้าหนี้รายใหญ่เฮา ได้ตอบแทนบุญคุณของป้อของแม่นะ สุดท้ายข้อตี้ 18 สิ่งตี้เฮาควรปฏิบัติทันทีก็คือ ทำวันนี้ให้ดีที่สุด นี่ ทำวันนี้ให้ดีที่สุด นี่ อันนี้เป๋นหนังสือธรรมะเด้อ หนังสือธรรมะเปิ้นเรียกว่า เพื่อความสุขความเจริญของตน จงอ่านแล้วก็พิจารณาข้อความต่อไปนี้เองนะ ของท่าน ว.วชิระเมธี ท่านเจ้าคุณ แล้วก็รวบรวมโดยพระครูศรีนวลแก้วสุขเด้อ เอามาเล่าสู่จู้กั๋นฟังก็จบลงไป ศรัทธา ภาคแรกนี่ก็เอาเฮ็ดแต่อีกก่อน ก็เดี๋ยวจะได้มาเทศน์น้ำเทศน์ธรรมบรรยายเนาะ ศรัทธา แบบธรรมบรรยาย เป๋นปฏิภาณโวหารนะ ณ โอกาสบัดนี้ ในพระธรรมเทศนาปื้นเมืองแบบอันเป๋น ณ โอกาสบัดนี้นี่นะ เป๋นธรรมบรรยายขยายความ บ่วงแห่งมาร นี่ บ่วงแห่งมาร ตอกสามสิ้น เอามาเล่าสู่จู้กั๋นฟังเป๋นโอกาสต่อไปเนาะ ตอนนี้ก็ตุ๊ลุงก็จะยอบยั้ง ลุกนั่งเตียวไปเตียวมาก่อน นั่งมึนลำไปก็เจ็บแอวเนาะ ก็เดี๋ยวค่อยมาอู้กั๋นต่อไป เจริญปอนกั๋นเด้อ ธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกก้ำเนาะ พักกึ่ง อู้มาชั่วโมงนึงก็ลุกย่างย้าย ค่ายตี้ก้ำ นั่งเมินไปก็เจ็บแอว ก็ยกย้ายค่ายตี้ เป๋นก๋านตี้ว่ายืดเส้นยืดสายเนาะ ทำธุระส่วนตั๋ว แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ศรัทธาญาติโยมตังหลาย ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามบ่ายยามแลง ดำเนินรายก๋านโดยตุ๊ลุงยองนะ มาวันจันทร์เนาะ มาวันจันทร์มาเล่าสู่จู้กั๋นฟัง ศรัทธา ก็จะเปลี่ยนกั๋นไป เป๋นครูบาอาจ๋ารย์ตี้เปิ้นได้มาจัดรายก๋าน แต่วันเสาร์วันอาทิตย์นี่บ่มีเนาะ รายก๋านเวลาหมออี้นะ ก็จะเป๋นรายก๋านอื่นไปเนาะ โอ้ ต้องขอขอบคุณอนุโมทนากับเจ้าของสถานีทุกสถานีเนาะ ตี้เปิ้นได้แบ่งบ่ายถวายเวลาหื้อครูบาอาจ๋ารย์มาเข้ารายก๋านนะ จัดรายก๋านธรรมะกา จัดรายก๋านต่างๆ สู่ต้านผู้ฟังตี้อยู่ตังบ้านตังจองนะ บางคนก็บ่ได้ไปวัดไปวา ก็มาฟังเอาเนี่ยเนาะ สถานีวิทยุเอี้ยกะนะ เป๋นก๋านตี้ว่าบางตุ๊นบางอุปก็มาเตสน์น้ำเตสน์ธรรม มรดกธรรม ธรรมบรรยายนะ ก็ฟังกั๋นไป ฟังแบบสบายสบาย ทุกอิริยาบถสี่ นั่งนอนยืนเดินฟังก็ได้นะลุงเนาะ บ่ต้องได้ใส่กั๋นเตสน์กั๋นธรรมหยังอะนะ ต๋ามอัธยาศัย ลงทุนถ่านสองก้อน ก็ฟังกั๋นไป วันเวลานี่ก็ล่วงเลยผ่านไปเนาะ ศรัทธาญาติโยมตังหลาย ตี้ว่าเจ้านี่ก็ขอบคุณตังคณะเจ้าหน้าที่ แล้วก็สถานีแต่ละคืนแต่ละคืนนี่นะ เอา ก่อนนี่ครูบาอาจ๋ารย์นี่เปิ้นจะมาจัดสถานีวิทยุจัดธรรมะไอ้นี่ แต่สมัย AM ใจ้ FM นะ เปิ้นต้องซื้อเวลากั๋นเนาะ ศรัทธาเนาะ ซื้อเวลามาออกรายก๋านกาเอี้ย เฮาได้ฟังน้ำฟังธรรมตังสถานีวิทยุก่อนนี่ สมัย วปท 2 กา มก.เจียงใหม่ มก.แม่แก้น้อยกานะ รด.หนองหอกกา สถานีแห่งประเทศไทยพิทักษ์สันติราษฎร์ โอ้ มีหลายตี้อยู่เนาะ สมัยเมื่อก่อนก็ฟังเนี่ย สถานีวิทยุเนี่ย ข่าวรอบฟ้าล้านนาก็อี้นะ แต่เดี๋ยวนี้ก็ฟังกั๋นได้หมด สถานีข่าว สถานีจ้อยซอเพลง ก้ำสังกา ภาคบันเทิง ภาคธรรมะเนี่ยก็มีหมดอะ ศรัทธาก็ฟังกั๋นไปเนี่ย ต๋ามอัธยาศัย อ้าว ก่อนอื่นนี่ อันนี้มาว่าเข้าวัดเปิ้มหยัง ศรัทธาญาติโยม เข้าวัดเปิ้มหยัง ก็บ่ใจ้เปิ้มหยังอะตุ๊ พี่ปอก็ไปขอห่อนึ่งตุ๊เจ้า มันต้องไปขอละ เปิ้นถึงเอาปั๋นนะ ศรัทธาเนาะ ของแต่มันเหลือกิ๋นเนี่ยนะ ของเจ้าของบูดของเน่า ก็เอาแบ่งบ่ายกั๋นไปเนาะ แต่ก่อนนี่เปิ้นกิ๋นสลากฮากไม้นี่นะ ศรัทธา ฮากไม้นี่เปิ้นเอามามันปึงได้เนาะลุงเนาะ สลากฮากไม้เนี่ยเนาะ เนี่ยเปิ้นว่ามันปึงได้ อย่างทำบุญสุนทานเนี่ยกะ โอ้ ก่อนนี่เปิ้น คนตุ๊กข์นักนะก่อนนะ ศรัทธา ก็เวลาว่าตุ๊ลุงปิ๊นละอ่อนนะ ไป เฮาก็ไปขอเปิ้นน่ะนะ ก็ไปกิ๋นสลากนี่นะ ไปรอนี่เปิ้นจะเปิดธนาคารครับ เปิดวิหารก็รู้ก็ ก็ตุ๊ลุงยำอยู่ได้แต่นะ สุมาเด้อ ว่าหยังมากุ ขนองขยองตี๋นเนี่ย แปลว่า อย่าจก วันนี้พวกคุณขอ คุณขอตานเปิ้นมากวาดหน่อย สุมาเด้อ ตุ๊ลุงก็ยำไปว่า ยำไปพอง ตุ๊ลุงน่ะจองเอากะอ่อยนะนี่มันก่อนนะ เอามาหื้อกวาง สูนสันอุดอันกั๋นเนาะ แต่ก่อนนี่เปิ้นกิ๋นแต๊ตานแต๊นะ ศรัทธาเนาะ ห่อนึ่งห่อเหน็บก้าอ่ะ เนี่ย เข้าวัดเพื่ออะไรเนี่ย เปิ้นว่าเข้าวัดเพื่อหนึ่ง แสวงหาความป๊นตุ๊กข์เนาะ ศรัทธา ก๋านเข้าวัดเนี่ย บางคนเนี่ยมีตุ๊กข์ในอกในใจ๋โลด ศรัทธาเนาะ แต่บางคนเนี่ยมันมีในตุ๊กข์ในอกในใจ๋ เข้าไปวัดไปวากั๋นว่าตุ๊เจ้าพระเณรเปิ้นแนะนำเนาะ แนะนำว่า ละงดละเว้นหยังต่างๆ เนาะ ปลงอกปลงใจ๋ ปล่อยวางก้ำสังกะ เอาคติธรรมมาสอนนี่นะ มันก็จะป๊นไป ป๊นตุ๊กข์ ป๊นในตุ๊กอกตุ๊กใจ๋ก็จะมลายหายไป หรือว่าเฮาไปเข้าในวัดอะ ไปอ่านเนาะ คติธรรมก้าเปิ้นนึ่งว่า ต้นไม้สอนคนเนี่ย เปิ้นเขียนติดไว้ก็ไม่นะ คติธรรมหรอก มันก็มีจุดเปลี่ยนเหมือนกั๋นเนอะ ศรัทธา การเข้าวัดนี่มันร่มรื่น อย่างวัดนี่เป๋นตี้ยึดเหนี่ยวจิตใจ๋เนาะ ทุกคนเข้าไปก็เป๋น โอ้ วันนี้นี่ม่วนอกม่วนใจ๋กับครอบครัวลูกเมีย เข้าไปตังวัดมันตึงมีจุดเปลี่ยนมันนะ ดีแล้วว่าเฮาจะไปอยู่เถียงรอหน้ากั๋น มาเถียงกั๋นอันนี้เนาะ เพื่อความป๊นตุ๊กข์เนอะ แสวงหาความป๊นตุ๊กข์ แล้วก็เข้าวัดเพื่ออะไร นี่ หนีอบายมุข นี่ อันแหลกเหลว นี่ หนีอบายมุข ก็คือว่า เตอก็มันมีเนาะ ซ้ำเตอก็อบายมุขมันมี เฮาก็เข้าไปวัดไปวาก็ป๊นไป แล้วเข้าวัดเพื่ออะไร เพื่อขจัดความเลวทราม นี่ ความเลวทราม แล้วเข้าวัดเพื่ออะไร ตัดความโลภในทรัพย์สิน นี่ ความโลภโกรธหลง นี่ เฮาตัดไป แล้วก็เข้าวัดเพื่ออะไร ก็ระงับความเห็นแก่ตัว เห็นแก่กิน หันแก่กินเนี่ยนะเนาะ ศรัทธา แล้วก็เข้าวัดเพื่ออะไร เลิกติฉินนินทากั๋น อันนี้เนี่ย เปิ้นว่านี่ขี้เหล้าควันกั๋น เลิกติฉินนินทากั๋น ก็เปิ้นไปวัดก็ไปติเปิ้นเนี่ย จะไปติฉินนินทากั๋นนะ เข้าวัดเพื่ออะไร เลิกอิจฉาริษยา อิจฉาตาร้อนเนาะ อิจฉาตาร้อนเปิ้นนะ คอยโยนเปิ้น เข้าวัดเพื่ออะไร กำจัดกิเลสนิวรณ์ นี่ สุดท้าย เข้าวัดเพื่ออะไร เพื่อบั่นทอนตัณหาอุปาทาน นี่ จบ ศรัทธา อันนี้เป๋นหนังสือทฤษฎีบัวพ้นน้ำเนาะ ของอาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโทเนอะ วัดจ้างก้ำ เปิ้นส่งมาถวายตุ๊ลุง ได้เอามาออกรายการนี่กะเนาะ ศรัทธา ก็ฟังกั๋นไปเต๊อะเนาะ ศรัทธาตังหลาย วันพูกนี้ตุ๊ลุงก็จะเสาะเอาธรรมมาเตสน์หื้อศรัทธาญาติโยมเนาะ วันนั้นก็เตสน์ไป ธรรมกำของป้อหนานปัน ป้อหนานปัน แม่ฟองอินมาศ ปู๊นเปิ้นอยู่วัดศาลากั๋นเนาะ แม่ทาปู๊นนะ เตอก็ธรรมของตุ๊ปีสมเพชรผ่องก้า ตุ๊อุ้ยก้า หลวงพ่อบุญปัน ปุญญธรรมโมก้านี่ วัดแม่โป่ง วัด ตังอาจารย์ พระอาจารย์วัด อาจารย์สมเพชร เปิ้นอยู่วัดป่าไผ่บ่อทอง คือจัดเหมือนป้อหนานสุนทรบุญญาสิงห์ ก็ โอ้ หลายอยู่เนอะ ศรัทธา ตี้เป๋นน้ำเป๋นธรรมเอามาหื้อศรัทธาได้ฟังกั๋นตึงวันนี่นะ ก่อนใก้เอาพองเอ๊ะกะ พูกก็จะเสาะมาแถมนะ มาเล่าสู่จู้กั๋นฟัง พูกวันก๋านก็เข้าในเวลาตี 3 เนาะ พูกอะ วันพูกเวลานี้ก็อาจารย์เน้นหลักอะ จะเข้ารายการนะ ศรัทธาญาติโยม พระอาจารย์เน้นหลักปัญโญนันท์ นี่เปิ้นก็เวลาว่าครูบาอาจารย์ตนใดบ่ได้มา เปิ้นก็ได้มาเข้ารายการนี่ ศรัทธา มาเข้ารายการแตนกั๋นไปเนาะ เอาละ ตอนนี้ไป ตุ๊ลุงก็จะได้เอาตั๋วจ่วยมาเปิดธรรมบ่วงแห่งมารเนอะ บ่วงแห่งมาร ฟังเนอะ ความสุขนี่ เอาความสุข ความโจคดีแต่ละวัน ในแต่ละวันเนี่ย ศรัทธาไปมองข้ามเนอะ มันอยู่บ่ไก๋บ่ไก๋ตั๋วเฮานี่แหละ เฮาลองผ่อลองพิจารณา มันไก๋ตั๋วเฮานะ ลองผ่อว่า เอ๊ะ รอบๆ ตั๋วเฮานะ แล้วเฮาจะหันว่า ความสุข ความโจคดีอยู่บ่ไก๋เฮา เนี่ย ข้อตี้แรกว่าหยัง เฮานี่โจคดีจังเลย ตี้ยังมีงานทำ งานทำเนาะ เฮาก็บ่ตกงาน ตุ๊ลุงก็มีงานทำตึงวันน่ะ โอ้ มันจะได้อยู่ได้ยั้งเหมือนกั๋นเนอะ อย่าหื้อตุ๊ไปฮับตานไหนลำเลย บัดใจ๋ก็กวาดวัดเนี่ยกะ กวาดวัดพ่องเนี่ย เก๋อเข้ามา งานอดิเรกอะ แล้วก็หดน้ำดอกพ่องเอ๊ะกะ ศรัทธา มันตึงมีงานหื้อทำ เป๋นก๋านออกก๋ำลังไปตวยเนาะ บ่ได้สุมาเนี่ย งอมืองอเท้า มีก๋านอนก๋าหลับเนี่ย โอ้ จะปิ้นหงอยกะ เฮายังโจคดีตี้มีงานทำ นี่ แล้วก็เฮายังมีโจคดีตี้มีข้าวกิ๋นน่ะ ดูศรัทธาญาติโยมตังหลาย ตึงมื้อตึงวันเนี่ย ศรัทธาเฮามีข้าวยังเหล้ายังลองเนี่ย ขอข้าวมีเด้อ อันกับมันเนี่ยเดือดร้อน น้ำพริกตาแดงกำเนี่ย กิ๋นไปเด้อโลเนาะ กิ๋นเมื่อยังชีพนะ กิ๋นเพื่ออยู่ บ่ใจ้อยู่เพื่อกิ๋น ฉะนั้นศรัทธาญาติโยม เฮายังดีมีข้าวกิ๋นนะ แล้วต่อไปแล้วหยัง เฮาก็ยังดี ดีจังเลย ตี้ยังมีลูกๆ หลานๆ หื้อเลี้ยง แน่ หื้อเลี้ยงนะ ศรัทธา ยังมีลูกหื้อเลี้ยงว่ะ ก็เลี้ยงลูกใหญ่มาแล้ว เขากิ๋นแขกแต่งงานไป เกิดลูกมา เฮาก็ยังได้เลี้ยงหลานแถมอยู่เอี้ย เลี้ยงเขาละไป ปอเลี้ยงเขาอย่างครูอะเนาะ ครูนี่ ปิ้นอันก๋านนี่ว่า สอนเขาแล้วเนี่ย สอนลูกเขานะ ไอ้ตุ๊เนี่ย มันก็ถึงอันเนาะ ไปปิ้นสัจธรรม เปิ้นเฮน เปิ้นสอนหนังสือเนี่ย คล้ายๆ กับรับจ้างเหลือจ้างนะ ส่งคนไปฝากหนึ่งแล้วนะ เขาจบไปแล้วเนาะ ปิ๊กมาเอาชุดตี้สองไปทำเองกะ เหมือนกับเหลือจ้าง เฮายังโจคดีจังเลย ยังมีลูกมีหลานหื้อเลี้ยง แล้วเดี๋ยวนี้ตาเขาเลี้ยงเฮา เขาจะเลี้ยงบ่เลี้ยงบ่ฮู้อะนะ บางพ่องก็อยู่เหงา อยู่บ้านซกตก เดือนจีปี๋ใหม่ก็ดี วันแม่วันปอก็ดี ผ่อกั๋นน้ำตาหนตา เอ๊ะ เขาจะมาหาอาจารย์วันเนี่ย วันแม่อะ วันปออี้นะ ซ้ำเติมผ่อไหนก็แห้ว เขายังมาอี้นะ เขาอยู่ไก๋อะ เขาอยู่โกงอยู่ไก๋ ก็เขาว่างเขาก็จะมา ลูกหลานก็เหมือนกั๋นเน่อ กำได้มาก็อัน ต่อโทรศัพท์โทรหา อู้เปิ้นหื้อก๋ำลังใจ๋คนเฒ่าเนาะ ก็มันมีนี่โด ยังมีก็โทรศัพท์อะ มันจะใจ๊จ้างอะ ก็โทรจิตไปเด้อไป เฮายังโจคดีตี้ยังมีครอบครัวอบอุ่น นี่ ครอบครัวอบอุ่น ครอบครัวตี้มีศีลมีธรรม อย่างอี้กะศรัทธาญาติโยม อย่างเฮาฟังน้ำฟังธรรมเนี่ยนะ อาบน้ำฟังธรรม เฮายังโจคดีตี้ยังมีเปิ้นๆ รวมปี้น้องจาวบ้าน ยังหื้อก๋ำลังจิตก๋ำลังใจ๋กั๋นนะฮะ ยังโจคดีอยู่นะ แล้วเฮาก็ยังโจคดีจังเลย ตี้ยังมีตี้นอนหมอนมุ้ง ตี้นอนหมอนมุ้งก็คือมีตี้หลับตี้นอนเนาะ ยังโจคดีอยู่แล้ว ก็เฮายังโจคดีตี้มีคนตี้ฮักเฮาแล้วก็ดูแลเฮาอยู่ เนี่ย เปิ้นว่าโจคดีจังเลย เฮายังมีลมหายใจ๋อยู่ เนี่ย แล้วก็เฮายังหายใจ๋ได้โดยตนเอง บ่ใจ้ใจ๊เครื่องจ้วยหายใจ๋ ออกซิเจนอย่างนี้นะเนาะ อย่างแน่ไผก็แม่ครูทองคำ ที่วงคำ เปิ้นว่า โอ้ วันนี้จังโจคดียังมีลมหายใจ๋อยู่ ตื่นมาไอ้นะ หามุมโจคดีเนาะ หามุมโจคดีของตั๋วเองหื้อได้แล้ว ใจ๋เฮาจะเป๋นสุขกว่าตี้เป๋นนะ คนธรรมดาตี้โลกบ่กล้าลืม จบ ศรัทธาญาติโยม ข้อคิดประจำวันเนาะ ของคุณแม่ทองคำ พรหมมินทร์ จากอินทขิลแม่แตง ขอบคุณนะ ส่งเข้าประกวดนะ เอาละ ศรัทธาญาติโยมตังหลาย ตอนนี้ไป ตุ๊ลุงก็จะน้อมนำเอาพระธรรมเทศนา ย้อนมาตี้ศรัทธาเปิ้นอยากจะฟังซ้ำ บ่วงแห่งมาร บ่วงแห่งมาร เจิกสามเส้น มัด มัด แล้วก็บ่หื้อหมาย เป๋นธรรมบรรยายปฏิภาณสำนวนโวหารเนาะ สำเนียงปื้นเมืองโดยใจ๊เทศน์อบรมศรัทธาได้ทุกงาน นี่ อันนี้ก็เป๋นความตี้ว่าเฮาบ่ได้หลงลืมโตอี้นะ มันจะเป๋นจะใด ก็ลองฟังผ่อเน่อศรัทธา มันเป๋นแบบว่าโอกาส ณ โอกาสบัดนี้นะ นี่นะ จะว่าเปิ้นเทศน์บรรยาย โต โต ก็โตนะ เหียมเทศน์ธรรมดำเดียวนะ ผมตั้งนะโมดำเดียวเนี่ยนะ ก็อู้หั้นน่ะ ก็เปิ้นบรรยายอะเนาะ อ้าว ต่อไปตุ๊ลุงจะตั้งนะโมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพธัมมา นารัง อภินิเวสายะติ ณ โอกาสบัดนี้ อาตมาภาพจักได้น้อมนำเอาธรรมะอันเป๋นหลักสัจธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้าเนาะ มาจี้แจงแสดงธรรมแก่บรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนตังหลาย เปื้อหายผ่อนคลายในความเป๋นอยู่ของชีวิตนะ บางสิ่งบางอย่างในมนุษย์ ปุถุชนคนเฮานี่ยังมืดมิดอยู่อะ และยังยึดติดในสิ่งต่างๆ คือยังไก๋ห่างจากสัจธรรม จึงเต็มไปด้วยความวิตกกังวลอาลัยอาวรณ์เนี่ย บางครั้งบางตอนเนี่ย ศรัทธานอนบ่หลับนะ เพราะหยัง เพราะใจ๋มันไปเกาะ มันไปผูกพันในวัตถุสิ่งของ เช่น จะไปวัดทำบุญนะ จะไปทำบุญนะ จะไปวัด จะไปฟังเทศน์ฟังธรรม ก็บ่ได้ไปอะ ก็ไปบ่ได้ เพราะหยัง เพราะบ่วงมาร บ่วงแห่งมารนี่มาทัดทานไว้นะ ไปเถอะ อยู่ไหนก็ได้ฟัง รอย่ำเปิดยูทูบอะ อี้นะ โหลดเลยบ่ได้ไป บ่ได้ไปสร้างคุณงามความดี โหงหนัก กังวลหนักก็เป๋นตุ๊กข์หนักแต๊เหมาะ ศรัทธา ฮู้จักปลง ฮู้จักปล่อย ก็จะค่อยๆ บรรเทาลงไปได้นะ เปิ้นว่าปกติปุถุชน คนเฮาเนี่ยเมื่อยืน เดิน นั่ง นอน เคลื่อนไหวได้ เป๋นธรรมดา มีจิตใจ๋ตี้ก็ต้องคิด มีชีวิตนี่ก็ต้องโหงแน่ แต่โหงยึดหนัก โหงหนักยึดหนัก ก็หมดอิสรภาพเด้อ ตึงหาบตึงกอน หาบโดยกอนโดยนะ จนถึงแก่จุว่าเฒ่าชรา โดยสมเด็จพระสัมมาสัมพุทธเจ้าจึงได้ตรัสไว้ว่า ในการดำเนินชีวิตโดยใจ๊สติปัญญา สติหมายถึงเปิ้นว่าสตินี่นะ ก็เหมือนกับล้อ เปิ้นว่าห้ามล้อนะ ห้ามล้อ คือเบรกอะ เบรกนะ ปัญญานะ เปิ้นเปรียบเหมือนหยัง ปัญญาฮู้ดีฮู้เสนะ เหตุและผล เปิ้นว่าอย่าไปฮัก โลภ โกรธ หลง จนเกินปอดีเนี่ย มีมัชฌิมะปอปานกลาง มีปัญญา เปิดปินสัญญาณไฟเนี่ย เหมือนว่าอันเฮาใจ๊อัน ใจ๊ไฟฟ้านะ ศรัทธาญาติโยม ไฟฟ้านั้นมีทั้งคุณและโทษ มีประโยชน์และบ่มีประโยชน์นะ มีคุณอนันต์ มีโทษมหันต์นั่นนะ อาจจะทำหื้อเฮาต๋ายก็ได้ จ๋ำเป๋นตี้จะต้องใจ๊เครื่องตัดนะ เปิ้นเรียกว่าเซฟตี้คัท คือหยังก็เป๋นเสนามันหมดนะ ศรัทธาเนาะ มัจจุราชนี่เป๋นนายใหญ่โด เป๋นนายใหญ่ เป๋นหัวหน้าใหญ่นะ เสนามันนักนะ ศรัทธา เสนามัจจุราชนี่มีหยังพ่อง รถรานี่ก็แม่นหมดอะนี่ ซ้ำเตื้อก็ไปประสบอุบัติเหตุนี่ก็เสนานะ เสนาพญามัจจุราช ไฟฟ้านี่ก็เหมือนกันนี่ มาดูดเฮาก็ต๋ายเหมือนกันนะ อันนี้เสนาโด เจอก้ามสังกา อันเนี้ยมันหลั่งจะมา โอ้ อันเนี้ยก็เสนามันนี่กะ ฉันใดเนาะ เปิ้นว่ามีเซฟตี้คัทฉันใดก็ สติ ความนึกคิดจึงเป๋นสิ่งตี้สำคัญเนาะ การยืนเดินนั่งนอนนะ อิริยาบถสี่เนี่ย จะปราศจากสติเหียบ่ได้เนาะ ดังตี้ต้านได้กล่าวไว้ว่า สติมาปัญญาเกิด สติเตลิด ก็จะเกิดปัญหา อวิชชานี่เข้ามาแทนตี้ เพราะเหตุนี้นะ คนเฮาตี้มีสติปัญญาสมาธิ สามารถดำรงชีวิตโดยปกติสุขกว่าคนตี้ขาดคุณธรรม คือขาดสติปัญญานั่นเอง ขาดความตริตรองนะ พลั้งเผลอหักห้ามอารมณ์บ่ได้นะ ก็เลยอันเข้าทำนองวัดก็บ่ได้เข้านะ อันนี้เปิ้นว่าเป๋นกำตลกนะ ตุ๊ลุงจะเกยว่านะกะ วัดก็เข้า เหล้าก็กิน ศีลก็ถือ อันนี้เป๋นธรรมเก่าๆ ของหลวงตุ๊อุ้ยเฮาเนอะ หลวงพ่อบุญปันเปิ้นมอบมาเมินละ อันนี้ก็เตสน์หลายเตื้อแล้วกั๋นเนาะ วัดเฮาก็เข้า เหล้าเฮาก็กิ๋น ศีลเฮาก็ถือนะ บุญเฮาก็หาบ บาปเฮาก็แบก เอากู้อย่างได้ เอาบาปเป๋นทุน เอาบุญเป๋นกำไร ว่าเปิ้นว่านะ ผลสุดท้ายนะ ความดีก็สูญเสียไปหมด ถ้าเปรียบเหมือนน้ำ น้ำขุ่นก็มี น้ำใสก็มี อย่างตุ๊ลุงว่าเจ้า น้ำขุ่นเอาไว้ตังใน น้ำใสเอาไว้ตังนอกเอ๊ะกะ มันตกตะกอนก็มีนะ แล้วก็ทำบุญแต่ละทีแต่ละทีเนี่ยนะ มัคคนายกคือปู่จานเขาเนี่ยนะ ป้อจาน ป้อหนานเขานี่นะ เปิ้นก็จะต้องเอาน้ำขมิ้นสุมปอยอสุมาน่ะนะ สุมาโคตาน สุมาติ เปิ้นว่าขอสุมาลาโตตี้ได้ล่วงเกิน ได้ยกตี้ต่ำ ได้ย่ำตี้สูง ละอ่อนมาลูกกิ๋นพ่องก้า จิ้มผ่อพ่องก้านะ โดยกายกรรม วจีกรรม มโนกรรม กึ๊ดผ่อก็เปิ้นว่าหน้าขำดีเนาะ ไอ้ว่า ต้านว่าใจ๋เป๋นนาย ก๋ายเป๋นบ่าว นี่ ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว บ่าวนี่มันจะว่าบ่าวสาวนะ บ่าวฮับใจ๊นะ ใจ๋นี่เป๋นนายประมุขเนาะ ผู้เป๋นบัญชาการใหญ่นะ ก๋ายนี่ ก๋ายเฮานี่นะ เป๋นผู้ฮับใจ๊ นี่ เป๋นผู้ฮับใจ๊ ใจ๋ตังเป๋นโต ใจ๋นี่เป๋นโตจักรสำคัญในต๋นโตเฮานะ ศรัทธาญาติโยมตังหลาย ใจ๋กึ๊ดดีก็เป๋นสุขเน่อ กึ๊ดตังดีนะ ถ้าใจ๋กึ๊ดฮ้ายก็เป๋นตุ๊กข์เน่อ กึ๊ดผิดไปนะ กึ๊ดเป๋นตุ๊กข์ ก๋ายก็พลอยได้ฮับผลกรรมไปตวยเนี่ย มันจะขัดแย้งกั๋นนะ ว่าไปนี่ใจ๋จังเฮาไปติ๊กๆ เนี่ย ไปไหน เอาไปฉกชิงวิ่งราวเปิ้นนะกาเนี่ย เวลาเปิ้นจับได้ใจ๋มันฮับผิดชอบอะ ก๋ายเนี่ยไปเข้าคอกอะ ก๋ายไปเข้าคอกอะเนาะ แล้วก็แต่ละจะมากน้อยเปียงใดนะ บรรดาศรัทธาต้านสาธุชนตังหลาย ตี้คนเฮายังได้เวียนว่ายต๋ายเกิดอยู่ในห้วงแห่งวัฏสงสารอยู่เนี่ย ก็เพราะว่ามีกิเลสวะ มีกรรม มีกรรมวิบาก เป๋นเสมือนบ่วงแห่งเจิกมัดผูกไว้ จะไปทำบุญนะ ทำบุญครั้งใดก็ประนมมือไหว้ว่า โอ้ นิพพานัง ปรมัง สุขัง เน่อ แต่ไปบ่ได้เถิงสักเตื้อเนี่ย ไปนิพพาน บางต้านก็เข้าใจ๋ว่า ต๋ายแล้วจึงได้ไปนิพพานได้ ยังเข้าใจ๋ผิดอยู่ ความจริงเปิ้นว่านิพพานนี่อยู่บ่ไก๋โตของเฮาเนี่ย มันอยู่ใก้ๆ โตของเฮานี่แหละวะ นิพพานก็แปลว่าดับหรือว่าเย็น แน่ ยังมีลมหายใจ๋อยู่นะ ดับของกิเลสคือโลภะ โทสะ โมหะ มานะ ทิฏฐิต่างๆ เนี่ยนะ ความอิจฉาริษยาเนี่ย มารพวกนี้นะ ห้ามไว้ บ่หื้อไปนิพพาน เมื่อดับได้ก็บังคับได้นะ ก็ยินเบิกบานสำราญใจ๋ อุปาทานความยึดมั่นถือมั่น มารตั๋วสำคัญมีสามจ๋ำปวกเน่อ คือหยัง ปุตตังคีเว ข้อตี้หนึ่งนะ ปุตตังคีเวนี่แปลว่าหยัง ปุตตังคีเวคือฮักลูกเหมือนจื้อ เหมือนเจิกผูกคอ ฮักลูกเนี่ยนะ ฮักลูกเหมือนเจิกผูกคอ ข้อตี้สอง ภริยาหัตเถ ภริยาหัตเถเนี่ย แปลว่า ฮักเมียเหมือนปอผูกศอก นี่ ข้อตี้สาม ทนังปาเท ฮักเข้าของเงินคำสัมปติสมบัติต่างๆ เหมือนปอกซุบตี๋นว่า เปิ้นว่านะ เจิกสามสิ้นนี่นะ เจิกปัด เจิกขาว โอ้ อันนั้นใจ๋กะ อันนั้นเจิกไถนานี่ ฮู้จักอะโลนะ แบบเจิกปัด เจิกขาวเนี่ยนะ เจิกวันนั้นใส่ควายไถนาบ่ เจิกสามสิ้นนี่ศรัทธา เอามาฟั่นขินหื้อเป๋นเจิก หื้อเป๋นเจิกแล้วก็หื้อกิ่งเกิกอยู่ในวัฏสงสาร เจิกสิ้นตี้นึ่ง ลูกหลาน นี่ ลูกหลาน ลูกหลานเหลน เจิกตี้สอง ภรรยา สามี เจิกสิ้นตี้สาม ทรัพย์สมบัติ ทรัพย์สมบัติต่างๆ ตั้งตี้ฮู้อยู่ว่าสิ่งเหล่านี้ มันเป๋นของสมมุติขึ้นนะ ของสมมุติขึ้นตังนั้น ต๋ายไปปุ๊บนี่นะ เฮาก็เอาไปตวยบ่ได้ ลูกก็บ่ไปตวยเฮา เมียก็บ่ไปตวยเฮา สมบัติภัสถาน แก้วแหวนเงินทอง ทรัพย์สินสลิงคารตังหลายก็เอาไปบ่ได้ นี่ เอาไปบ่ได้แม้แต่สลึง จึงอาจจะกล่าวได้ว่ากิเลสตี้มีมนต์ขลังวะ เนี่ย เฮาหลงอยู่นี่นะ กิเลสตี้มีมนต์ขลัง องค์สมเด็จพระสัมมาสัมพุทธเจ้า ตอนนั้นยังทรงเป๋นเจ้าชายสิทธัตถะ เจ้าชายสิทธัตถะ ยังบ่ได้ออกบวชเลยนะ ก็ทรงเบื่อหน่าย เบื่อหน่ายบ่วงแห่งมารเหล่านี้นะ หันเป๋นของตี้น่าเบื่อหน่ายกายแกน บ่น่าอภิรมย์จมจืนสักอย่าง ความสุขโลกีมีเพียงชั่วขณะ เพราะว่ามันเป๋นอนิจจังบ่ยั่งยืนนะ จึงมีปัดผาก มีจาก มีจร ฝืนมัวเมา ฝืนมัวเมาอยู่ในเหมือนกับอยู่ในคุกในตารางว่าดู หมดอิสรภาพนะ จึงทรงหาทางสลัดตัดบ่วงอันเป๋นสุขเทียมเทียมนั้น ฉะนั้นปุถุชนคนสามัญชนคนธรรมดาตราบใดเฮาตัดหักบ่ขาด ตัดสวาทบ่หมด นี่ ฟังเปิ้นว่าก็จะเน็ดเหมือนกันแหละ ตัดหักบ่ขาด ตัดสวาทบ่หมด ก็จะไปนิพพานก็เพียงแต่ความฝันเต้าอั้น ฝันไปนิพพาน แต่ความฝันเต้าอั้นนะ เพราะจิตวิญญาณ ยึดติดผูกพันในสิ่งนั้นอยู่ทุกลมหายใจเนี่ย กึ๊ดหาคนฮัก กึ๊ดหาของฮับ ทรัพย์สินสมบัติภัสถาน แม้แต่สัตว์เลี้ยงนะ เป๋นเป็ดไก่งัวควาย ก็บ่วายเป๋นกังวลนะ เอ๊ะ เฮามานี่ได้ 2 วันเนี่ย หมาเฮาได้กิ๋นข้าวก่อแฮ เอ๊ะนะ เอ๊ะ เขาจะเกือหมูก่อแฮ นี่ยังกังวลอยู่เหรอ เนี่ย สิ่งเหล่านี้ก็คือนิยามพลัดพรากเนาะ เวลายามพลัดพรากจากกั๋นไป ศรัทธา ก็โศกาอาลัย เนี่ย บางคนกิ๋นบ่ได้นอนบ่หลับนะ ดังสมเด็จพระสัมมาสัมพุทธเจ้าทรงตรัสไว้ว่า ปิยะโต ชายะเต โสโก แปลความว่า ความโศกย่อมเกิดแต่คนและก็สัตว์ และสิ่งของตี้ตนฮัก เนี่ย ฮักนักก็ตุ๊กข์นัก เอ้ยกั๋นเนาะ เมื่อว่ามีพระบาลีเปิ้นยืนยันกล่าวรับรองไว้ในบทนึ่งว่า สัพเพ ธัมมา นารัง อภินิเวสายะ นะ สิ่งทั้งหลายทั้งปวง บ่ควรยึดมั่นถือมั่น แบกไว้ แบกไว้ก็ควรฮู้จักปลงเหียพ่อง นะ ทุกสิ่งทุกอย่างจะเบา เมื่อเฮาแบกมาก็หนัก เมื่อเฮาวางมาก็เบา นี่นะเนาะ เพราะคนเฮานี่มัวหลงงมงายประมาท จึงขาดสติลืมนึกถึงกรรม พระพุทธเจ้าเปิ้นตรัส พระพุทธเจ้าเปิ้น ก่อนตี้จะนิพพานเนี่ย เปิ้นได้ตรัสดำรัสไว้ ฝากไว้ว่า หันททานิ ภิกขเว อามันตยามิโว วยะธัมมา สังขารา อัปปมาเทถะ สัมปเทถะ ตามกำเนี่ย อันนี้เป๋นบาลีนะโลมเนอะ เป๋นบาลีนะ เปิ้นก็แปลกำไทย เปิ้นบอกว่า ดูก่อนภิกษุทั้งหลาย เฮาเตือนเธอตังหลาย เป๋นครั้งสุดท้ายว่าสังขารตังหลายบ่เต็งเน่อ ย่อมเสื่อมสิ้นไปเป๋นธรรมดา ต้านตังหลายจงตั้งอยู่ในความไม่ประมาทเถิด นี่ ศรัทธา พุทธดำรัสของเปิ้นเนี่ย เปิ้นบ่หื้อประมาทนะ ศรัทธา กาดจะไปตกเน่อ ก็คือประมาทในการสร้างคุณงามความดี หาตี้เกาะตี้กำเนี่ย หาตี้เกาะตี้กำเป๋นอันสร้างปาทะยังไว้ เข้าห่อสะเบงกังไว้ตังหน้านี่นะ หื้อแก่ ได้แก่ธรรมะอันควรแสวงหานะ ศรัทธาญาติโยมตังหลาย อันควรแสวงหา อันเป๋นขุมทรัพย์ตี้พึงจะ อันเป๋นถาวรนึ่งนะ อังคะสมนิธิ สมนิธิ ทรัพย์ติดโต วิชา ความฮู้นะ ความเป๋นทรัพย์ติดโต วิชาความฮู้ อันเป๋นสติปัญญาประกอบอาชีพนั่นเอง เป๋นทรัพย์ตี้ใผมาลักขโมยไปบ่ได้นะ สิ่งอื่นๆ นอกกายเฮานี่เปิ้นหาลักขโมยได้ แต่ว่าสติปัญญา เป๋นปัญญาของเฮาเนี่ยนะ ความฮู้เนี่ย มันใผลักไปบ่ได้ สอง เปิ้นว่าอนุคามิกนิธิ ขุมทรัพย์ติดโตก็ได้แก่บุญกุศลเน่อโลมเน่อ ได้แก่บุญกุศล บุญกุศลอันนี้ก็คือเฮาได้ทำไว้เนาะ ได้ทำไว้กับโตกับตน บุญกุศลนี่ก็คือหยังพ่อง เปิ้นก็ว่า คุณงามความดี มีศีลประจำตัว มีสมาธิตั้งใจมั่นคง ปัญญานี่ฮู้แจ้ง ฮู้แจ้งแห่งสภาวะสังขาร ทรัพย์ขุมนี้เป๋นฉายาอิวะ เปิ้นว่านะ ฉายาอิวะ อนุปายินี เหมือนเงาติดตามตนตัวเฮาไปทุกหนทุกแห่ง จุนตายไปสู่โลกหน้า นี่ ส่วนว่าทรัพย์ที่ติดตัวนั้นได้แก่ ทรัพย์ที่ได้แก่ที่ดินที่นานั้นก็คือทรัพย์เคลื่อนที่ ไม่ใช่ ทรัพย์เคลื่อนที่มีญาติพี่น้อง เนี่ย แก้วแหวนเงินทอง จ๊างม้างัวควาย ตึกรามบ้านจองหอเฮือน รถลาพาหนะนี่บ่สามารถที่จะติดตามตนตัวเฮาไปได้เมื่อเฮา เป๋นของสถานหมดอะนะ ว่าคือเป๋นตกของลูกของหลานสืบแตนไป บุญหื้อผลคือความสุขกายสบายใจ บาปติดตนไปแล้วซ้ำเติมเพิ่มตุ๊กข์นะ ดังได้จี้แจงมา โห จะจบแล้วอีก ดังได้จี้แจงมานะ ก็ปอสมควรแก่กาลเวลา ในที่สุดแห่งพระธรรมเทศนานี้เนาะ ขอให้ศรัทธาสาธุชนตังหลาย พึงรีบขวนขวายเนอะ หาตี้ปึงตี้เกาะตี้กำ แล้วก็หาตี้ปึงอันจีรังยั่งยืนไว้ ก็คือบุญกุศลนะ เป๋นปาไทยอย่างเกมโตก่อนตาย เกมกายก่อนแต่ง เกมน้ำก่อนแล้ง เกมแบ่งก่อนเดินตางนะ เลิกยึดมั่นถือมั่นในวัตถุสิ่งของเนอะโลงเนอะนะ เสมือนเอาเจิก เอาเจิกมา เอาตอกมามัด เปิ้นว่าเจิกสามสิ้นผูกมัด มัดตี๋นมัดมือ จุนว่าบ่ได้ไปจำศีลกินตานภาวนาตี้วัดตี้วา เข้าวัสสาออกวัสสา เดือน 12 ก็ดี หื้อมี เพราะว่ามีศีล 10 ศีล มี 10 ศีล ศีลห้าหยังต่างๆ ก็กึ๊ดไป ประพฤติไปยังตังวัดตังวา จึงนำมาแสดงหื้อแก่ศรัทธาญาติโยมตังหลายได้สดับรับฟังเนาะ ดังตี้ได้แสดงพระธรรมเทศนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงพงไว้เพียงเท่านี้ ในอวสานแห่งพระธรรมเทศนานี้ อันนี้ตุ๊อุ้ยเปิ้นเขียนต่อนะ ตุ๊อุ้ย หลวงพ่อบุญปันเปิ้นเขียนต่อว่า ในที่สุดแห่งพระธรรมเทศนานี้ ด้วยเดชะอานุภาพแห่งคุณพระศรีรัตนตรัย แก้วเจ้าตังสามประการ และก็ด้วยอำนาจบุญกุศลตี้ต้านตังหลายได้กระทำมาวันนี้ จงเป๋นพลวปัจจัย ดลบันดาลหื้อต้านตังหลายประสบแต่ความสุขความเจริญ สมหวังในสิ่งตี้ความปรารถนา และเจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ตลอดทุกทิพาราติกาลเทอญ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไป ศรัทธาญาติโยม โอ้ เกือบจะจบอะเนาะ กุกุมะมะไปติ๊กๆ เฮ้ย เป๋นธรรมบ่าเก่าเนาะ เคยเอามาเตสน์ก็หลายเตื้อหลายครั้ง ก็เป๋นธรรมตุ๊อุ้ยกั๋นเนาะ หลวงปู่หลวงพ่อบุญปัน ปุญญธรรมโม ตี้ได้เอามาแสดง จี้แจงแสดงไขหื้อศรัทธาได้ฟังกั๋น ต๋อนนี้ไปก็เอาปอนนี่กำนึ่งก่อนเน่อ ศรัทธาเน่อ เอาศีลเอาปอนนี่ก่อน เอาปอนธรรมก่อนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ฟังน้ำฟังธรรมจบลงไป ศรัทธาญาติโยมตังหลาย วันพูกก็เซาะมาแถมเนาะ เซาะหามาธรรมเก่าธรรมใหม่ ธรรมบรรยายพ่องก้า คติธรรมพ่องก้า แล้วก็นิทานธรรมพ่อง ก็จะเอามาเล่าสู่จู้กั๋นฟัง เอ้า อู้เรื่องก๋วยแถมกำนี่ ศรัทธาญาติโยม เรื่องก๋วย ก๋วยตี้เฮากิ๋นนี่กะ มันมีหลายอันหลายอย่าง ก๋วย ก๋วยป่าก็มีนะ ก๋วยป่านี่มันมีในเน่อ ศรัทธา มันมีใน ก๋วยนี่ได้ใจ๊สัพพะเนาะ เก๊ามันเปิ้นก็เอามาใจ๊สารพัดประโยชน์ เอาแป๋งตุ้นผ้าป่าก็ได้ ก๋วยนะ กาบมันเอามาหักต๊อบหักแต๊บ ถามปู่ลามติบก็แล้ว ก็เดี๋ยวปิ้นอันสะโตงละ เอามาแป๋งอัน เปิ้นจะขึ้นเต้าตังสี่ก้านะ แป๋งเต้าตังสี่โจข้าวก็ได้นะ ตัดปิ้นก่อมปิ้นก่อมก็เดี๋ยวเสียบหาเสียเหนือ เดี๋ยวปิ้นเต้าตังสี่ละ ก๋วยหอมๆ นี่เปิ้นว่าก๋วยตีบคำโด ศรัทธาญาติโยม ก๋วยตีบคำนะ เคยกิ๋น เฮาก็ใหญ่กับก๋วยเนาะ อาหารลิงตั้งแต่เล็กอะ ข้าวปั้นก๋วยหน่วย ต้องเป็นละอ่อนมาละ แม่เลี้ยงด้วยก๋วย ก๋วยตี้ปอ ตี้ป่อนละอ่อน เปิ้นกำ เปิ้นก็ก๋วยไต่วะ เปิ้นก๋วยไต่ ก๋วยตี้อยู่ไก๋นะก็คือก๋วยไข่กะเนาะ ก๋วยอยู่ไก๋คือก๋วยไข่วะ ก๋วยยาวๆ ก๋วยใหญ่ๆ นั่นก็คือก๋วยข้าว ก๋วยยาวๆ คือก๋วยหอมนะ มันมีหลายอย่างนะศรัทธา หลวงพ่อนี่ หลวงพ่อท่านพระครูสาธุกิจจานันท์ เวลาว่ามันจะเข้าพรรษากลางพรรษา มีก๋วยตี้เปิ้นมาตานพ่องก้า เปิ้นก็ไปซื้อมาโด ซื้อมา เอาปันอี่หอกอี่ไหนพ่องก้านี่ อันกะลอกนี่ ถ้าเตื้อก่อนนกพ่องก้านี่ เตื้อตุ๊ลุงได้มาก็เอามาห้อยไว้ มันถึงมากิ๋นเฮ้ย เอามากิ๋น แต่มันก็มันจะมีตึงวันนะ ตุ๊ลุง มันก็มาอยู่มาใจ๊เปิ้นเตื้อเปิ้นเตื้อนะ มาอยู่มาใจ๊ แต่มีจ้า มีจ้า นกแกวดก็มา นกปิ๊ดจะลิ้วก็มานี่ กะลอกนี่ โผโต มากั๋นดีแต๊ๆ นะ มันก็อยู่เนาะ มันก็มาอยู่กั๋นนี่จัดหลายอะ นกปอเฮยก็มีนะ แล้วก็กล้วยตี้ผอมๆ ก็กล้วยสาบ กล้วยสาบนี่ กล้วยสาบนี่ก็เป๋นตี้ว่ากล้วยตาลเหมือนกั๋นเนาะ เปิ้นจั่งเอามาตานกล้วยสาบนี่นะ กล้วยตี้คนหันใค่โหกากๆ กล้วยเชิญยิ้ม ดู กล้วยเชิญยิ้มนี่เป๋นดาวตลกเนาะ ศรัทธา กล้วยเชิญยิ้มนี่นะ เป๋นดาวตลก แล้วก็ ม่ำซื่อนี่หันไปไหนตี้ดาวตลกเปิ้นเสียแก่ชีวิตไปนะ โอ้ ก็คนตี้เปิ้นดังเนี่ย ต๋ายก็ดังเนี่ยกั๋นเนาะ อาฉีเอกอะ อาฉีเสียงหล่อ เปิ้นได้เสียแก่ชีวิตไป ก็เปิ้นโลมงานโลมทีมเกิน เปิ้นตลกก้ำสังกา เปิ้นก็มาโลมส่งสการต้านขาบกั๋นเนี่ยกะ บ่ว่าจะเป๋นศิลปะศิลปินหยังก็ต๋ามเด้อเนาะ นักร้อง ศิลปินนักร้อง ศิลปินดาวตลก ศิลปินละครก้านะ เปิ้นเสี้ยงบุญไปก็เป๋นว่าดังเนาะ อย่างคนเฮาเตาตันตังหลายนี่ก็ดังเฉพาะถิ่นเฮานี่กะ อันนั้นเปิ้นต๋ายแล้วเปิ้นดังเด้อ ข่าวออกกั๋นก้าเนาะ ศรัทธา กล้วยเชิญยิ้ม อันนี้เปิ้นจะต๋ายแล้วนะ แต่ว่าอดไปก็อาฉีบ่ อาฉีเสียงหล่อนี่ แล้วก็กล้วยตี้เปิ้นผ่า แล้วก็เอามาผึ่งนี่ก็คือกล้วยตากนี่ กล้วยตาก กล้วยตากนี่ก็ลำนะ ศรัทธา กล้วยฝาดฝาด กล้วยดิบ กล้วยปิ้งเนี่ย หลวงเกยกิ๋นน่ะ กล้วยปิ้งนี่ก็ลำนะ แล้วก็กล้วยตี้ใส่กะทิคือกล้วยบวชชี ดู มันได้หลายอย่างนะ กล้วยนะได้ เอามาบวชชีก็ได้ แล้วก็กล้วยตี้เปิ้นได้ใจ๊น้ำมันจุนสะเด็นนะ คือกล้วยทอด กล้วยทอดนี่ ศรัทธาญาติโยม เฮามีข้าวอุ่นให้นะ แล้วก็มีกล้วยทอดด้วยนะ โอ้ มันลำ ศรัทธา มันต้องทำมาข้าวง่ายเนี่ย ควัดข้าวอุ่นมาสักงกเต้าโหยนะ แล้วก็กับข้าวอัน เอากับอันนี้กะ กล้วยทอดเนี่ย ลำนะ ศรัทธา ลองผ่อลอ แล้วก็กล้วยตี้อ้วนอ้วนคือกล้วยแฝด นี่ กล้วยมันแฝดก็มีนะ ศรัทธา มันมีแต่หึงอะนะ มันมีแต่เมื่อนะ ศรัทธา เป๋นละอ่อนนะ ผ่อกล้วยแฝดก็มีนี่ ศรัทธา กล้วยมันแฝดนะ แล้วก็กล้วยตี้เปิ้นว่ามันมีผีนะ คือกล้วยตานีวะ กล้วยตานีนี่มีผีวะ อ่ะ เรื่องของกล้วยเนาะ ศรัทธา จบลงไปเนาะ เมื่อจบลงไปแล้ว ตุ๊ลุงก็คงจะสมควรแก่กาลเวลาก็แฮเนาะ จะได้ออกรายการเจ๊าให้หน่อยหนึ่ง ปฏิบัติปัดกวาดตังวัดตังวา ทำตีก็ย่ำแล้วเตอเอ้ยนะ วันพุธเจ๊าก็ตี 3 ก็ถ้าฟังกั๋นให้ใหม่เนาะ ศรัทธา ถ้าเปิ้นมีใจ๋ใค่ฟังก็ฟังกั๋นตี 3 แถมกำหนึ่ง เพราะว่าวันพุธนี่ก็วันการจะได้ออกรายการตี 3 แถมกำ ก็ขอขอบคุณเจ้าของสถานีกู้ตี้กู้แห่งเน้อ ตี้เปิ้นลิงก์สัญญาณไป วันนี้ก็อาจจะบ่ปอเต้าใดเนาะ ซุ่มเสียงก็ไอเปิ้นพ่อง แล้วก็ขอบคุณตังคณะศรัทธาตี้เปิ้นฟังกั๋น ฟังเอาโมนเอางานไป ก็ขออำนวยอวยโจคหื้อศรัทธาญาติโยมอยู่ดีมีสุขเน้อ อายุหมั้นขวัญยืน มีโจคมีชัย มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหอ อยู่กับลูกกับหลานไปเมินเมิน 120 ขวบเข้าวสานั้นจุ่งจักมีเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง